อนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังต๋ามกาลเวลา จะฝืนให้ยั่งยืนจ๋นสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บต๋ายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน ส สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เขาย่อมเปรียบเทียบความยามว่ารัก แม้นน้ำผักต้มขมชมว่าหวาน ครั้นจืดจางห่างเหินไปเนิ่นนาน แม้นน้ำตาลยังว่าเปรี้ยวไม่เหลียวแล ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนนักศีลนักบุญคนดี หมู่เฮาเจ้าข้าตังหลาย ก็แตกตื่นมืนต๋ามาก็มางุมๆ ซวามๆ หาโทรศัพท์วิทยุเครื่องฮับก็ดี ก็มาเปิดฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อหื้อว่า รายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนดึกๆ ดื่นๆ ก็ตื่นมาแล้วก็มาล้างหน้าล้างต๋า มาเปิดวิทยุนะ เปิดเพลงบ่าเก่ารอฮับสัญญาณ เปิ้นฮับสัญญาณ เถิงเวลาตี 3 ก็เปิดเพลงนำรายก๋าน ก็มานั่งอู้นั่งจ๋าเนาะ กับป้อออกแม่ออกศรัทธา บางคนเปิ้นตื่นเจ๊า ตื่นมาก็เป๋นว่าบ่หลับ บ่หลับก็อยากเหมือนคนหนุ่มเนาะ ไปเมื่ออี้นี่เปิ้นหลับกั๋นอยู่ อยู่ในห้วงแห่งความนิทรา เปิ้นฝัน เพราะว่ายามเมื่ออี้นี่หลับโมน หลับโมนหลับงัน แต่เฮาเจ้าข้าตังหลายตื่นมานี่มันก็ตึงนอนบ่หลับอะนะ คุบๆ ขาบๆ อยู่ตี้นอนหั้นน่ะ ก็มาเปิดฟังรายก๋านตุ๊ลุงไป ประคับประคองหื้อมันแจ้ง ตั้งแต่เวลานี้เป๋นต้นไปเนาะ ตี 3 เถิง 5 โมง มาฟังรายก๋านไป ฉะนั้นวันนี้ก็มาปบมาปะกั๋นแล้ว ก่อนอื่นตี้จะได้เอิ้นเอ่ยไปตางคืนบุญสถานีต่างๆ ตี้เปิ้นเปิดฮับสัญญาณประมาณสามสี่สถานี ต๋อนเมื่อเจ๊านี้นะ ก็ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเนาะ กับต๋นกับตั๋ว ครอบครัวลูกหลานตานเต้าอยู่ดีมีสุข เพราะว่าก๋านสวดมนต์นี่เป๋นเสียงสวรรค์เน่อ ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลาย อ้ายฮ้ายอ้ายขาด หนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าคุ้มโฮ่หอเฮือนเฮา หื้อเฮานั้นได้อยู่ดีมีสุข ปราศจากตุ๊กข์โศกโรคภัยเน่อ ความเจ็บไปหื้อมาใก้ ความไข้จะไปหื้อมากาย มีสรีติขาอายุหมั้นยืนยาว เอาแล้วพร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เว ทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อภิเสเก สัพพะพุทธานัง อัคคัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้าเปิ้นอยู่กับวา กลับวัดกลับวามาเป๋นหน่อเนื้อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้ มานำจิตนำใจ๋ นำกิ๋นนำตาน นำกึ๊ดนำสร้าง นำสร้างบุญญาปารมีตวยกั๋นเนาะ ตึงภายในภายนอกก็มีก๋านสนับสนุนอุปถากอุปถัมภ์วัดวาอาราม โดยข้าวน้ำปัจจัยตังสี่ก็ดีเนาะ นะ ทนุบำรุงตวยกั๋น ศาสนาของเฮาจะอยู่ได้ บ่ใจ้ว่ามีก้าตุ๊เจ้าพระเณร พุทธบริษัทตังสี่เฮาเนี่ยเน่อ ได้จ้วยกั๋นจันโลงพระพุทธศาสนาของเฮานี่อยู่เจริญรุ่งเรืองไปโชนาตาปีเจ๋นลูกเจ๋นหลานกั๋นต่อไปเนาะ ป้อหลวงแม่หลวงเขาก็ขอหื้อเป๋นอยู่ร่มโพธิ์ร่มไทรกับลูกกับหลานเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาวิทยุเนี่ยเน่อ เป๋นกู่เป๋นกีมไป ฟังน้ำฟังธรรมไป ป้อบ้านแม่บ้านก็ดี ตี้เปิ้นจะออกคุ้มออกโฮ้ สตาร์ทรถก็มีสติก่อนสตาร์ทรถ มันนักมันหลายเนาะ ก็ระมัดระวังตึงรถเปิ้นรถเฮา ขอหื้อเดินตางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตางคืนบุญสถานีวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงเน่อ ก็ขอขอบคุณสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ องคหลวงในเมืองก็ฟังกั๋นมาแต่เจ๊าละนะ ครอบคลุมกั๋นหมดเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตี้ปี้จำเริญ โชติธัมโม โตยลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลงกั๋นหลายเน่อ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูวาปี วรมานิตเน่อ ก็ฟังกั๋นหลงหลาย โซนใต้สายใต้ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม จังหวัดเจียงใหม่ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่ เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยตวยเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ขอบคุณท่านด็อกเตอร์พัชริยา ฟองจันตา ฝ่ายวิทยุลิงก์สัญญาณไป ปี้น้องลำปางฟังกั๋นหลงกั๋นหลาย ครอบคลุมไปหลายอำเภอเนาะ ขอบคุณปี้น้องบ้านไก๋ สีคำเรดิโอ สีคำเรดิโอนี้ หนุ่มนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเนาะ FM 92.50 เมกะเฮิรตซ์เนาะ นี่เป๋นก็รายจื้อและนามของเจ้าของสถานีวิทยุคลื่นบุญต่างๆ เนี่ย ศรัทธาญาติโยมเนาะ และขอบคุณตี้เปิ้นฟังตางระบบออนไลน์ ตางแอป ตางไลน์ตวยเนาะ นะ ตางอินเทอร์เน็ตฟังได้ทั่วโลก เมืองนอกเมืองนาก็ฟังกั๋นได้เนาะ ฟังกั๋นไป ถ้าใผโหมใผฮักในก๋านฟังก็ฟังไป มีปิ๊ดมีภัยหยังเนาะ ฟังแล้วก็ม่วนไป บ่ได้จ้วงจาบ บ่ได้อู้เรื่องก๋านบ้านก๋านเมืองหยังอะ อู้เรื่องน้ำเรื่องธรรมไปเอี้ยเนาะ ศรัทธาญาติโยมเนาะ เอามาเล่าสู่จู้กั๋นฟัง ปี้น้องคนเฒ่าคนแก่ บางคนก็ยังบ่ลุกเตื้อ แต่ตื่นมาแล้วตวย ฟังเอาหูจู่วิทยุอยู่นี่นะ ก็ฟังกั๋นไป ไปฝืดปืดดังเข้าให้เนาะ มองปอฮ้ายปอดี ศรัทธาญาติโยม เอามาปะกั๋นวันนี้ก็ตรงกับวันนี้เป๋นวันศุกร์เนาะ ศรัทธา ศุกร์เอาเหล้า เสาร์เอาหน่วย วันศุกร์ตี้หยัง ตี้ 4 แล้วกั๋นเนี่ยเนาะ วันนี้วันศุกร์ตี้ 4 แล้วเนาะ วันตี้ 5 วันพูกมีนา วันตี้ 5 นี่ วันพูกนี่จะเป๋นวันศีลนำแล้วเนาะ ศรัทธา เดือน 7 จะออก 8 ค่ำอะเนาะ วันพูกจะเป๋นวันศีล วันนี้เป๋นวันหอเนาะ 4 มีนา 2568 วันนี้เนาะ ก็วันนี้ก็มีบุญกั๋นแถมวันนึ่งตี้ตื่นขึ้นมา ยังได้ยินได้ฟัง ยังมีจีวิตอยู่ ยังมีลมหายใจ๋อยู่ ยังฮู้คิงหยิก แขนก็ยังเจ็บอยู่อี้นะ ยังจะได้ยินไก่ขัน จะได้หันตะวันแถมวัน สู้ชีวิตกั๋นไปแถมวันนึ่งเนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นเฮามาปบมาปะกั๋นแล้วก็บ่หื้อกาดแก้วเสียเวลา ตุ๊ลุงจะนำเสนออันนี้กั๋นเน่อ ศรัทธาญาติโยม วันนั้นก็ไปจ้วยงานตี้วัดสันเหมิง เปิ้นแจกหนังสือ เลยเปมาเล่มนึ่ง โอ้ เข้าท่านะ หนังสือสวดมนต์ หนังสือสวดมนต์อันนี้ก็เปิ้นแปลหลายอย่าง ตุ๊ลุงจะแปล กู้เตื้อเฮาบ่ได้แปลเนาะ จะแปลก๋านแผ่เมตตาอภิณหปัจจเวกขณ์เน่อ ก็คือก๋านแผ่เมตตาเนี่ย เปิ้นมีปิ้นแปลปิ้นไทย อันว่าสัตว์ตังหลายตังปวงนะ ตี้ปิ้นเปิ้นตุ๊กข์ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้นนี่นะ ขอจุ่งอย่าได้มีเวรต่อกั๋นและกั๋นเลย ขอจุ่งอย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย ขอจุ่งปากั๋นอยู่เป๋นสุขเป๋นสุข อย่าได้มีตุ๊กข์เลย ขอจุ่งฮักษาต๋นของต๋นหื้อเป๋นสุขเถิดนี่ ขอหื้อสัตว์ตังหลายตังปวงจงเป๋นตี้ปิ้นเปิ้นตุ๊กข์ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้นนี่ เปิ้นลมโลกนี่นะ ศรัทธาญาติโยม เปิ้นลมโลกก็คือเปิ้นเกิดแก่เจ็บต๋าย เฮาไปหันเปิ้นตกตุ๊กข์ได้ยากเนาะ แผ่นดินไหวก้าอี้นะ ภูเขาไฟระเบิดก้า เฮาก็อินดูเปิ้น ในฐานะตี้เฮาเกิดมาเป๋นมนุษย์เหมือนกั๋น เป๋นคนเตียวดุ่มๆ เหมือนกั๋น มีจิตใจ๋ห้อยตี้เดียวกั๋นนี่นะ ก็บ่แคล้วคลาดในก๋านอินดูเปิ้นเนาะ เปิ้นตกตุ๊กข์ได้ยาก แผ่นดินไหว เปิ้นต๋ายกั๋นเป๋นปันเป๋นร้อย ก็เป๋นเยิมอินดูเปิ้นนะ นี่ ขอหื้อจงได้ป๊นความทุกข์เถิด เปิ้นว่าจงอย่าได้มี ขอจงได้มีความป๊นทุกข์เถิด เฮาบ่ล่วงป๊นความแก่ความชราไปได้ เฮาบ่ล่วงป๊นความเจ็บไข้ได้พยาธิไปได้ เฮาบ่ล่วงป๊นความต๋ายไปได้ นี่ อันเนี้ย เตวทูตตังสามตังห้านี่นะ อันว่าสัตว์ตังหลายตังปวง ตี้เป๋นเปิ้นตุ๊กข์เกิดแก่เจ็บต๋ายตวยกั๋นตังหมดตังสิ้น เพราะหื้อ เพราะว่าเฮามีกรรมเป๋นของตั๋วเฮา เนี่ย เฮามีกรรมเหมือนกั๋นหมด คนเฮาเกิดมาบางทีก็ใจ๊กรรม บางคนก็เสวยกรรม บางคนก็เสวยสุข มีกรรมเป๋นของตั๋วเก่าเฮาตวย เฮามีกรรมเป๋นมรดกเนาะ กรรมมันติดสอยห้อยต๋ามมาหลายภพหลายจาติ กรรมมันบ่ลืมเจ้า มันแตนจาตินี้มันก็จะเอาจาติหน้าอี้นะ ศรัทธา เฮามีกรรมเป๋นก๋ำเนิด เฮามีกรรมเป๋นพวกพ้อง นี่ มีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นตี้ปึงตี้อาศัย มีกรรม แล้วว่าเฮาทำกรรมอันใดไว้ ดีก็ต๋าม บ่ดีก็ต๋าม เฮาจักได้ จะได้ฮับผลของกรรมเหล่านั้น นี่ อันเนี้ย ศรัทธาญาติโยม มาแปลเป๋นอย่างอี้เนาะ ตี้เฮาได้เล่าสู่จู้กั๋นฟังนั่นน่ะ สัพเพสัตตา สัตว์ตังหลายตี้เปิ้นเป๋นเพื่อนทุกข์นั่นน่ะ ก็เป๋นอย่างอี้เนาะ หนังสือนี่ดีแต๊ แถมบทนึ่งนะ หนังสือตี้แจกงาน งานสรงน้ำพระธาตุวัดสันเมิงนี่นะ ศีลมีคุณห้าอย่าง นี่ เฮาฮักษาศีล ศีลจะคุ้มครองเฮาเน่อ ศรัทธา มีคุณห้าอย่าง มีหยังพ่อง ดูก่อน คฤหบดีตังหลาย คฤหบดีนี่เป๋นคนมั่งมีเนาะ คฤหบดีตังหลายนะ คนมีศีล สมบูรณ์ด้วยศีล ย่อมได้ฮับอานิสงส์ห้าประก๋านเน่อ อานิสงส์ห้าประก๋านคือหยังปะล่ำ นึ่ง ในโลกนี้นะ เปิ้นว่าในโลกนี้คนตี้มีศีล ก็จะสมบูรณ์ด้วยศีล ย่อมได้ฮับก๋อง เปิ้นว่าย่อมได้ฮับก๋องโภคทรัพย์ โภคสมบัติเป๋นจ๋ำนวนมาก นี่ สีเลนะโภคสัมปทานี่นะ ได้นัก ได้โภคทรัพย์ สอง ศีล คนตี้มีศีลบริบูรณ์ สมบูรณ์ด้วยศีลนี่ก็ย่อมมีกิตติศัพท์ดีงามนะ ขจรกระจายไปไก๋ นี่ ศีลนี่เป๋นของหอมเน่อ ศรัทธา คนเฮานี่ถ้าว่ามีศีลเหมือนกั๋นหมดนะ มีศีลกั๋นเหมือนกั๋นหมด ในประเทศไทยเฮานี่นะ ทั่วโลกก็ต๋ามเต๊อะ อาจจะอยู่กั๋นอยู่เย็นเป๋นสุข บ่ฆ่าฟันบั่นแตงกั๋นละนะ มีคอกมีตารางหยังละ จะอยู่ในศีลในธรรมห้าข้อนี่นะ อ้าว สาม คนใดตี้มีศีล สมบูรณ์ด้วยศีล เข้าไปตี้ประชุมใดๆ นะ ไปตี้ประชุมใดๆ ก็ต๋าม จะเป๋นกษัตริย์ จะเป๋นพราหมณ์ หรือว่าคหบดี หรือว่าจะเป๋นสมณพราหมณ์ พระสงฆ์องค์เจ้าก็ต๋าม เขาย่อมเข้าไปอย่างองอาจแกล้วกล้า ไม่เก้อเขิน เนี่ย อย่างสง่าผ่าเผยเหมือนกับราชสีห์หรือว่าสิงโต เปิ้นจะเบ่งรัศมี แล้วข้อตี้สี่นี่ก็พวกคนตี้มีศีลนี่ ศรัทธาญาติโยม คนตี้มีศีลเนี่ยจะสมบูรณ์โดยศีล เวลาใก้จะต๋ายก็ดี ย่อมมีสติสัมปชัญญะ คือบ่หลงต๋าย ศรัทธา บ่หลงต๋าย มีสติตลอดเวลา เพราะว่าเฮามีศีล ข้อตี้ห้าสุดท้าย คนเฮามีศีลนี่ สมบูรณ์โดยศีลนี่ก็ต๋ายไปแล้วย่อมไปสู่สุคติโลกสวรรค์อย่างแน่นอน นี่ จบลงไปคุณของศีลห้าประก๋านเน่อ ศรัทธาญาติโยมตังหลาย เอาต่อไป เอานี่มาว่าใน อ เน่อ อ นี่มันมีหก อ เนี่ย โอ้ เป๋นหยังปะล่ำ หก อ นี่ มีหก อ กั๋นนะ ตุ๊ เอ้ยนะ สูตรอายุยืน ดู อายุ ใผใค่อายุยืนก็ฟังนี่เน่อ สูตรอายุยืนนี่หก อ กั๋นนะ นึ่ง เปิ้นว่า อ ตี้นึ่งก็คืออาหาร นี่ อาหารก๋านกิ๋นนี่สำคัญเน่อ ศรัทธา โรคภัยไข้เจ็บจะเบียดเบียนเฮาก็คืออาหารก๋านกิ๋น วัฒนธรรมก๋านกิ๋นนี่นะ นะ ศรัทธาเนาะ บางพ่องก็มักสุก บางพ่องก็มักดิบนี่นะ กิ๋นแล้วต้องปรุง ต้องปรุงอาหาร อันใดตี้มันแสลง เปิ้นว่าไปกิ๋นเน่อ อันนี้มันถูกโรคกับตั๋วนะ ได้ไปนอนโฮงยากับมันน่ะ น้ำพริกน้ำปู๋ก็ไอ้นะ พยาธิบ่สู้นะเนาะ เฮาก็จะไปกิ๋นเนี่ย หมอเปิ้นแพทย์สั่งนะ ไปหา ไปกิ๋นของหมักของดองก็ไอ้ เฮาก็ไปกิ๋นเนี่ย นึ่งอาหารเนี่ย อาหารตี้จะทำหื้อจีวิตยืนยาว และบ่มีโรคภัยไข้เจ็บมาเบียดเบียน ต้องรับประทานหื้อเป๋นเวลาเน่อลุงเน่อ หื้อกิ๋นเป๋นเวลา บ่เป๋นพิษเป๋นภัย ฮู้ประมาณในก๋านบริโภคนะ เลิกรับประทานอาหารตี้ย่อยง่ายเนี่ย คนเฒ่าเฮาเนี่ย เหมาะมันก็กิ๋นข้าวหุงนะลุงเน่อ กิ๋นข้าวหุงก็อาหารกับ มันก็เสียก็หายากกั๋น กั๋นข้าวหุงก็โขกำกอนะนี่เนาะลุงเนาะ มาเข้ากั๋นพอ อันเนี่ย ผัดกะเพรา หรือว่าโขอัน โขมเขือกำเลย กับข้าวหุงเลยนะ อันนี้อ้อตี้นึ่งเน่อ อาหารก๋านกิ๋นเนี่ยนะ ศรัทธาญาติโยมตังหลาย โอ้ย ก็มาเป๋นตุ๊กข์กับกิ๋นเหมือนกั๋นนะเนาะ เอาว่ากึ๊ดว่า โอ้ ปึงบ้าน อันแม่บ้านเขาเปิ้นเดือดร้อนนะ กับกิ๋นเนี่ยนะ มันซ้ำซากพ่องก้าอี้นะ ไปก็จะคนเฮินกิ๋นเหมือนกั๋นนะ ซ้ำหายนะ เกาหัวขย่อนขย่อนในแม่บ้านนะ กูอย่ามาก้ายกับกิ๋นกับดอยนี่นะ ก่อนจะลุกขึ้นได้ นี่นะ มันกึ๊ดว่าเดี๋ยวยังมากิ๋นแก อาหารเน่อ ผ่านไปเน่อ ต่อไปเป๋นอ้อตี้สองคืออากาศ นี่ อากาศนี่นะ ต้องเลือกอากาศตี้บริสุทธิ์ถ่ายเทง่ายนะ บ่อยู่ตี้อับ หื้ออยู่ตี้มันอากาศโล่ง เปื้อสุขภาพตี้ดีของคนเฮาเน่อ แล้วก็อากาศตี้ยังอัน อากาศตี้ยัง หมายเถิงแผวลุ่ม แผวลุ่มตวย นี่ ลุ่มหยังก็คือลมหายใจ๋เข้าออกนี่กา นะ ซึ่งก็คือลมหายใจ๋เข้าออก ถ้าเฮาหายใจ๋เข้าแล้วบ่หายใจ๋ออก จีวิตก็อาจจะเป๋นอยู่บ่ได้ นี่ ก็หายใจ๋เข้าอย่างเดียวบ่ออก มันก็คือต๋ายนั่นนี่ เรื่องลุ่มนี่จึงสำคัญนะ จึงสำคัญดังตี้ต้านได้กล่าวไว้ว่า มีลุ่มมีเริง แน่ ลุ่มขึ้นละนะ การมีลุ่มแล้วก็มีเริงอะ ลุ่มปิดจะขอด โอ้ ลุ่มพายุขึ้นละนะ ลุ่มหยัง ลุ่มเขต ลุ่มโมโหโทโส ลุ่มบ่ดีนี่นะ เมื่อมีลุ่มก็มีเริง เมื่อว่าหมดลุ่มก็หมดเริง อันนี้เรื่องลุ่มเนาะ อ้อตี้สามนี่ อ้อตี้สองนี่อากาศ อ้อตี้สามนี่หยัง อารมณ์นี่ อารมณ์นี่ก็บ่จ้อยกำสังไกนะ อารมณ์นี่หมายเถิง คือต้องอยู่ ต้องฮู้จักควบคุมอารมณ์อะ อารมณ์มีสองอย่างเนาะ อิฏฐารมณ์และอนิฏฐารมณ์ อิฏฐารมณ์นี่อารมณ์ตี้ชอบอกชอบใจ๋นะ อนิฏฐารมณ์นี่อารมณ์ตี้บ่ชอบอกบ่ชอบใจ๋ มันมีอยู่สองอย่าง ฮู้ปล่อยอารมณ์ปล่อยวางเนาะ หื้อปล่อยวางอารมณ์ตี้มันบ่ดีบ่ดักเข้ามาในจิตในใจ๋เฮา อนิฏฐารมณ์เนี่ย ก็บ่เก็บอารมณ์ตี้เสไว้นะ บ่ถือความหันของตนเป๋นใหญ่ จ๋นก๋ายเป๋นคนมีทิฐิ ทิฐิแล้วก็จะก๋ายเป๋นเหตุหื้อเกิดก๋านวิวาท นี่ เกิดก๋านวิวาทกั๋น บาดหมางกั๋น เสไมตรีกั๋นเนี่ย แล้วเดี๋ยวคนใก้คนฮิมกั๋นนะ จะเป๋นเปิ้นบ้านเปิ้นจองตี้ดีกั๋นเน่อ ถ้าว่าอยู่ใก้โฮ้ติดโฮ้แดนต่อแดนนี่นะ ถ้าเจอไก่แม่ไก่ลาหากั๋นเนี่ยบ่ได้เนี่ย ขว้างอะ หมาเข้าคุ้มเข้าโฮ้ แมวเข้าคุ้มเข้าโฮ้ก็บ่ได้ ขว้างนะ ไอ้น่ะ มันใก้กั๋น มันก็เป๋นย่อมเป๋นธรรมดา เวลาเจ็บเป๋นยินอุ่นเมื่อค่ำยามคืนนี่ ฮ้องกั๋นน่ะ ฮ้องกั๋นลุกมาได้โดม โอ้ ขอเอารถไปส่ง อันคนเฒ่านี่ไปโฮงยากำลูเอี้ย นี่ มันปึงปาอาศัยกั๋นได้ ไฟไหม้ต๋ายลาม ก็คนใก้นั้นน่ะมาก่อนนะ คนใก้นั้นน่ะมาก่อน หื้อเป๋นโฮ่เป๋นฮาวหื้อกั๋นเน่อ นี่นะ หมายความว่าจาใด เป๋นโฮ่เป๋นฮาวหื้อกั๋น ก็หมายความว่า กั๋นเป๋นเปื้อนตี้ดี กัลยาณมิตรต่อกั๋นแล้วนะ หนานเอ้ย หนาน อันขอฝากหอฝากเฮือนหน่อยเน่อนะ จะไปแอ่วอันทะเลสักหว่างก็ได้ สมมุตินะ เปิ้นเป๋นโฮ่หื้อได้โด เวลาหมาเห่าก็เปิ้นจะสอดส่องพอละ กันว่ามีคนมาครับเนี่ยก็ บุญหนานฮ้องเลย ใผมานะ เอาโกมบีบส่องบ่อนี้ ใผมานะ ไอ้น่ะ พวกร้ายมันฮู้มันก็ไป เฮ้ย เปิ้นหลับเต๊อะเบยอะ ก็เวลาเฮาบ่ถูกกั๋นแล้ว กันหมาเห่านะ พวกขโมยขโจรมาด้วยเนี่ยนะ ลุงหนานก็จะว่านี้ เอาบ่ะ ยกเอาบ่ะ เอาไปหมดเสี้ยงบ่ะ เอาไปหมดบ่ะ เนี่ย มันจะจุ้ยเปิ้นเอาดีๆ อะ เนี่ย อันนี้มันเป๋นโฮ่ มันเป๋นฮาว มันเป๋นต๋าดีปึงกั๋นโลดเนาะ ศรัทธาเนาะ ฉะนั้นผูกมิตรผูกไมตรีกั๋นไว้นะ อยู่ใก้ๆ กั๋นนะ อยู่ใก้ๆ กั๋น แต่ไปทะเลาะบาดหมางน้ำใจ๋กั๋น หื้อเกิดผลดีตี้ต่อกั๋นดีกว่า มีแก๋งมีหยัง ข้าววิดแลงแก๋งวิดหม้อ บิดแบ่งหากั๋นได้โลดนะ เปิ้นมีกำกลอนแหมหน่อยนะ หนังสือนี่นะ เข้าท่าเหมือนกั๋นเน่อ หนังสือพระอาจารย์เน้นหลักเขานี่นะ ทะเลาะกับเมียเสียใจที่สุด นี่ แต่มันผิดกั๋นนะ ทะเลาะกับผัวปวดหัวที่สุดว่ะ ทะเลาะกับแฟนแค้นใจที่สุด ทะเลาะกับลูกน้องมัวหมองที่สุด ดู ทะเลาะกับผู้ใหญ่น่าอายที่สุด ทะเลาะกับนายฉิบหายที่สุด ทะเลาะกับนายฉิบหายที่สุด ทะเลาะกับพระ ว่ามี ทะเลาะกับตุ๊เจ้ามี รวมความทะเลาะกันไม่ดี จึงไม่ควรที่จะทำ แน่ จะไปผิดกั๋นเน่อ จะไปผิดพ้องหมองใจ๋กั๋น คนเฮาเนี่ยมันผิดกั๋นแล้วเนี่ย มันผ่อหน้ากั๋นบ่ติดนะ แน่ มันผ่อหน้ากั๋นบ่ติด หลวงพ่อสาธุเปิ้นบอกว่า โอ้ แก้วมันร้าวแล้วตุ๊ลุงเอ๋ย แก้วมันร้าวแล้วก็ยังว่าเน่อ มันแตกร้าวแล้วนะ จะไปหื้อมันร้าวสานกั๋นเน่อนะ หื้อฮักกั๋นแป้งกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้องเนี่ยนะ เพลงเปิ้นว่า รักกันไว้เถิดเราเกิดร่วมแดนไทย จะเกิดภาคไหนไหนก็ไทยด้วยกัน เชื้อสายประเพณีไม่มีกีดกั้น เกิดใต้ธงไทยนั้นปวงชนทุกคนคือไทย นี่ เปิ้นว่าอั้นนะ โอ้ ตี้ไหนอะตุ๊ ออ ตี้สี่ แน่ จะออ ตี้สาม ออ ตี้สี่ ก็คืออาชีพ นี่ สัมมาอาชีโวเน่อ อาชีพชอบเน่อ ต้องประกอบโดยอาชีพตี้สุจริตเนี่ย คืออาชีพตี้มันผิดกฎหมายอะ สุจริตนี่นะ สุจริตนี่ดีนะลุงเน่อ ถ้าทุจริตนี่บ่ดีนะ ก่อนนั้นตุ๊ลุงไปสอบนักธรรม เป๋นตุ๊ใหม่ไปสอบนะ ห้ามทุจริตนะ เอ๊ะ อันทุจริตมันเป๋ว่ามันซั่นไหนนะ ยังบ่ฮู้เลยนะ ให้มีใจเป็นสุจริตเนี่ย ห้ามทุจริตนะ เอ๊ะ ก็เฮาก็บ่ใจ้สลิดนี่ เอ๊ะ มันบ้านนอกเข้ากรุงนะ อันแล้วก็เปิ้นว่า อัน เอา ออ ตี้ห้านี่อาชีพ ต้องประกอบโดยอาชีพตี้สุจริต ถ้าประกอบอาชีพตี้บ่สุจริต เอาเปรียบสังคม เอาเปรียบผู้อื่น เอาเปรียบสังคมตังหลาย ทำนาบุญลางคุณ อันดีไปหื้อเปิ้น อันดีไปหื้อโตเอ้ยนะ ก็จะก๋ายเป๋นถูกอาฆาตกรรม นี่ ก็จะเป็นเหตุให้ถูกฆาตกรรม นี่ ซึ่งเป๋นก๋านทำหื้อร่างก๋ายมีโรคชนิดนึ่ง ต๋ายก่อนไว้เวลาอันสมควรได้ ไข้โป้งเอ้ยก้าเอี้ย อันตี้หกเนาะ อ้อ ตี้หกนี่มันเนี่ย โอ้ เฮาข้ามไปอ้อนี่ก่อนนะ อ้อตี้สี่เนี่ย โอ้โธ่ อ้อตี้สี่นี่อาจ่มเหรอ เดี๋ยวย้อนจุกกั๋นหน่อยเนาะ อาจ่มนี่หมายความว่าสุขภาพเฮานี่ก่ะ เนี่ย เฮา สมมุติ ถ่ายอุจจาระปัสสาวะก้าเนี่ย กิ๋นง่าย ถ่ายคล่องเลยนะ บ่มีหยัง ก็คือว่าขับถ่ายง่ายเอ้ยนะ ต้องระวังสุขภาพนะ อย่าหื้อท้องผูก แล้วก็ควรถ่ายหื้อเป๋นเวลา จะจ้วยหื้อสุขภาพดีขึ้น นี่ อันนี้นะ อาจ่มนี่นะ อันละ อาชีพนี่ว่าแล้วเนาะ อ้อตี้หกสุดท้าย อ้อตี้หกนี่ก็คือออกกำลัง นี่ ร่างกายจะสมบูรณ์แข็งแรง ใผใค่ได้ ใผอันจะใค่สุขภาพดี บ่มีขาย ถ้าใผใค่ได้ต้องออกกำลังนี่นะ เปิ้นว่านะ ต้องออกกำลังก๋าย ออกกำลังกายสม่ำเสมอ เพราะว่าก๋านออกกำลังกายนี่จะจ้วยหื้อสุขภาพแรง แข็งแรง ซึ่งเป๋นอุบายจะจ้วยต้านทานโรคภัยไข้เจ็บได้อย่างดี เป๋นอย่างดี แน่ ศรัทธาเน่อ อ้อ ตึงหกอย่างนี่น่าคิดเน่อ หนังสือป๊อบผญานะ ปูหยิบมาเล่มนึ่ง ตี้เปิ้นแจกในงานบุญสรงน้ำพระธาตุ ตี้วัดสันเหมิงนะ อ้อตี้นึ่งอาหาร อ้อตี้สองอากาศ อ้อตี้สามอารมณ์ อ้อตี้สี่นี่นะ อ้ออาจ่ม อ้อตี้ห้า อ้ออาชีพ อ้อตี้หกนั่นก็คือออกกำลังกาย นี่ จบลงไปซะละ เข้าท่าเน่อ อันนี้เอากำนึ่งเนาะ ศรัทธาญาติโยม กฎแห่งความต๋ายนะ สุมาเน่อลูกเน่อ โอ้ อันนี้มันเป๋นกำอู้เลยนะ มันเป๋นกฎของธรรมชาติ เพราะว่าอานิสงส์ความต๋ายมีจะหื้อพ่อง ความต๋ายนี่เป๋นก๋านสิ้นสุดปัญหาทุกสิ่งทุกอย่าง เวลาเฮาฮู้ว่าคนนั้น โอ้ย เจ็บเป๋นมาเมินเนาะ อี้นะ เปิ้นนอนเมินละ แล้วก็เปิ้นเจ็บไข้ได้พยาธิ เข้าออก เข้าออกโฮงยุกโฮงยา อี้นะ เฮาฮู้ข่าวเปิ้นมาบอกหื้อว่า เออ เปิ้นมีแล้วเน่อ เปิ้นเสี้ยงบุญไปแล้ว อี้นะ โอ้ เฮาก็ว่า โอ้ เปิ้นป๊นตุ๊กข์ไปแล้วแต๊ เนี่ย เปิ้นป๊นตุ๊กข์ไปแล้วแต๊ เนี่ย มันเจ็บสักเตื้อเนาะ เนี่ย สักเตื้อก็ไปเป๋นนางฟ้านางสวรรค์อยู่บนสวรรค์ปู้นเน่อ เนี่ย เพราะว่าความต๋ายเป๋นก๋านสิ้นสุด สิ้นสุดปัญหาทุกอย่าง มีหยังอะนะ ติดหนี้ติดสินหยังก็มี บ่ต้องดิ้นรน บ่ต้องดิ้นรนขวนขวายไขว่คว้า แสวงหาแก่งแย่งชิงดีชิงเด่นกั๋น เมื่อว่า เมื่อประมาณแล้ว เมื่อประมาณแล้วนี่ เมื่อประมาณแล้วความต๋ายหื้อประโยชน์ดังนี้เน่อ ข้อตี้นึ่ง กฎหมายก็ตึงบ่แตะต้อง ไปแตะต้องหยัง มันต๋ายไปแล้วอี้นะ ข้อนึ่ง กฎหมายไม่แตะต้อง นี่ ก็มันต๋ายไปแล้วนี่ ถึงแม้มันจะทำผิดจะใดก็ต๋ามเน่อ ก็มันต๋ายไปแล้ว ถือว่าสิ้นสุดละนะ ข้อสองละ ญาติพี่น้องไม่รบกวน ญาติพี่น้องก็เริ่มมารบกวนละ ก็เพราะว่ามันต๋ายไปแล้ว อี้เนาะ ศรัทธาเนาะ ต๋ายนี่นะ เป๋นจาใดล้ำเหลือนะ ถ้าแต่เจ็บขนาดจะจุนต๋ายเนี่ยนะ ปี้น้องละศรัทธาลองกึ๊ดผ่อลอ สุมาเต๊อะเนาะ ตี้เปิ้นตึกเปิ้นถล่มเปิ้นยุบนะ คล้ายๆ กับว่า จิตทำแต้นออกหลางกั๋นหั้นเนาะ พรึบ เอี้ย ศรัทธา เหมือนกับแผ่นดินสูบเนาะ อันนี้นะ เฮามากึ๊ดผ่อนี่นะ บ่แต้นได้กึ๊ดพุทโธ ธัมโม สังโฆ บ่กึ๊ด เอากึ๊ดหาป้อแม่ ถ้าดำแต้นได้กึ๊ดอะ มันหล่นมาโครมเดียวอะ เอาผ่อแล้วเนี่ย เหล็กปลอมด้วยเนี่ย เหล็กมันได้ขนาด มอก. เนี่ย ศรัทธาญาติโยมตังหลาย เวลาเปิ้น ปี้น้องตางอันปู้นนะ พม่านะ เปิ้นไปขุดเหมือง ขุดเหมืองหยก แล้วก็มันขุดเข้า มันลึกเข้า ลึกเข้าเนาะ คนมันหลายอะ เปิ้นก็มีรถดั้ม รถหยัง รถยก รถแมคโครขุดไป ก็เวลาเปิ้นขุดไปแล้วนะ ลุ่มกั๋นไปตี้อันเปิ้นขุดหั้นนะ ศรัทธา กั๋นรถมันขุดเนี่ยเนาะ ลุ่มกั๋นไป เปิ้นก็เอาไม้เขๆ เปิ้นก็หวังได้เพชรได้พลอยอะกะ ก็ปรากฏว่าดินมันหยาดลงมา ฝังดิบอะ ศรัทธา สุมาเต๊อะ โอ้ บ่เต้นได้ถอดจิตเต๊อะ ไอ้นั่น บ่เต้นได้กึ๊ดปุทโธ ธัมโม สังโฆอะ หลวงเอ๋ย ข้อสองนี่ ญาติปี้น้องนี่บ่ต้องรบกวนแล้ว อ่ะ ข้อตี้สามแล้วตุ๊ มันพิมพ์สัง มีคดีก็ยกเลิก ก็แต๊กั๋นเนาะ ตำรวจไปเอาเรื่องหยังกับใผน่ะ ก็มันต๋ายไปแล้ว ตำรวจไปเอาเรื่องหยังกับใผ เนี่ย แล้วก็ข้อตี้สี่ หนี้สินก็ปิ๊กก็ยกหื้อหมดแล้วเด้อ แต่กะ ปิ้นหนี้ปิ้นสินก็ยกเลิกกั๋นหมด แต่ว่าในธรรมเปิ้นว่า กาเฮาปิ้นหนี้เปิ้นนี่นะ จาติแล้ว จาติหน้ายังได้มาใจ๊หนี้เปิ้นอยู่นะ ได้มาใจ๊หนี้เปิ้นอยู่นะ ศรัทธา ข้อตี้ห้าสุดท้ายลง ปิ้นศัตรูคู่พยาบาทอาฆาตกั๋น ก็เลิกพยาบาทฆาตกรรมกั๋นได้เลย แน่ อันนี้อานิสงส์ของความต๋ายนะ อย่างกู้เตื้อตุ๊ลุงเล่าเลยเนี่ย อานิสงส์ของก๋านติดคอกก็ บ่ต้องได้ไปซื้อข้าวอาหารเนี่ย กิ๋นของหลวงเนี่ย อันนี้ก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย อันนี้ก็ว่าวันนั้นแล้วนี่ นี่เปิ้นยังมีอยู่นะ อัตราอายุเนี่ย อันนี้เปิ้นมีมาแถม ลองวามกำเนาะ วัยผึ้งนี่นะ ต้านตังหลาย จีวิตคนเฮานับแต่วันเกิดจ๋นวันต๋าย เกณฑ์ปกติก็ประมาณ 80 ปี๋อะ ศรัทธา เปิ้นเฉลี่ยนี่แม่ญิงจะอายุนัก จะอายุยืนเหลือป้อจายว่ะนะ เรียกว่าอายุขัยนะ 80 ปี๋ว่ะ หรืออัตราอายุนะ ทีนี้ชั่วระยะ 80 ปี๋ เฮาก็จะต้องปบความเปลี่ยนแปลงของชีวิต คล้อยไปต๋ามเหตุก๋ารณ์และสภาพแวดล้อม รวมห้าครั้ง หรือว่า หรือห้าระยะโดยกั๋นดังนี้เนาะ นี่ วัยยะคือความเสื่อม อายุตั้งแต่แรกเกิดนะ ตั้งแต่ 15 ปี๋ อันนี้เป๋นชีวิตตี้วัยผึ้ง นี่ วัยปึงป้อปึงแม่นี่กะ ฮ่ำเฮนหนังสือหนังหานี่นะ วัยแรกเกิดโล ตั้งแต่แรกเกิดไปเถิง 15 ปี๋นี่นะ วัยปึงป้อปึงแม่อยู่ แต่พออายุมา 15 ปี๋ จ๋นเถิง 25 ปี๋นี่ เป๋นชีวิตพบฮักแล้ว นี่ พบฮักก็คือกิ๋นแขกแต่งงานกั๋นไป สร้างเนื้อสร้างตั๋ว สร้างฐานะชีวิต พออายุ 25 ปี๋ จ๋นเถิง 60 ปี๋นี่ เป๋นวัยชีวิตเพียรแล้ว เป๋นชีวิตภาคเพียร แล้วก็ถ้าว่าเวลาอายุ 60 ปี๋ จ๋นเถิง 70 ปี๋นี่ เป๋นชีวิตพัก ต้องพักแล้วเน่อ ใผตี้อายุ 60 ปี๋ขึ้นไปนี่พักได้แล้วเนาะ ซ้ำเติมเดี๋ยวนี้ 60 ปี๋ 70 ปี๋นี่แข็งแรงอยู่เน่อ เฮาผ่อยังดูดี หุ่นฮางยังดี เปิ้นหลังมันจะก๋องโลนะ เยียะก๋านยัง โต้ เยียะก๋านยังดีอยู่ ปั่นรถถีบได้สบายเนี่ย 70 80 นี่นะ เพราะว่าวัยพักแล้วอะ พักผ่อนเนี่ยเน่อ แล้วก็วัย 70 ขึ้นไปจ๋นเถิง 100 ปู้นนะ เป๋นชีวิตพรากแล้ว วัยพรากแล้วเน่อ พรากจากลูกจากหลาน จากเฮือนตี้เกยอยู่ อย่างตุ๊ลุงเกยว่า มันข้องจองกั๋นนะ มันว่าโมนเนาะ จากเฮือนตี้เกยอยู่ จากอู่ตี้เกยนอน จากหมอนตี้เกยหนุน จากบุญตี้เกยได้กระตำ จากกรรมตี้เกยก่อ จากน้ำบ่อตี้เกยตัก ต้องปัดพรากจากตี้อยู่ตี้อาศัยไป บ่กลับหลับบ่ตื่น ฟื้นมีหนีบ่ป๊นนี่นะ อันนี้เป๋นกำของป้อครูเก่าเน่อ อาจ๋ารย์วิชาญ ชัยมัง เนี่ย เป๋นหนานชานน่ะ เปิ้นเขียนหื้อตุ๊ลุงเอามาสืบต่อเนี่ยนะ แล้วพอ 70 ลงไปเน่อ ก็เข้าลักษณะตี้ว่า ละครตอนลาโลง นี่ ละครตอนลาโลงอะ ดังตี้ต้านอุปมาไว้น่าฟังว่า อันโลกเฮานี้เหมือนโรงละคร มนุษย์นิกรทุกชาติภาษา ต่างไล่ลำทำทีท่าตามลีลาของบทละคร บางครั้งก็เศร้า บางครั้งก็สุข บางทีก็ทุกข์ หัวอกสะท้อน มีร้าง มีรัก มีจาก มีจร พอจบละคร ชีวิตก็ลา จบ ศรัทธาญาติโยม โธ่ หนังสือนี่เน็ตเน่อ หนังสือของพระอาจารย์เน้นหลักเขานี่นะ ต้องขอขอบคุณนะ หยิบมาเล่มนึ่งเนาะ ยังมีแหมหลายนะ พูกจะมาว่าแถม แต่กะ พระอาจารย์เน้นหลัก พร้อมกับตุ๊ปีโย หรือว่าต้านพระอธิการอิทธิกรเน่อ ตังป้อหลวงสมชายเขาเพิ่มบุญมา ก็ฝากขอบคุณปี้น้องศรัทธาเน่อ ตี้เปิ้นไปกิ๋นไปตานตี้วัดสันเหมิงนะ ตี้ผ่านมาเนาะ งานนี้ก็คนหลวงคนหลาย ขาดตกบกพร่องไปก็ขออภัยนี่นะ พระอาจารย์เน้นหลักก็ฝากประกาศมาแล้ว ขอศรัทธาตี้มาร่วมงาน เปิ้นก็ขอขอบคุณทุกคนทุกท่านตี้มากั๋นหลวงหลายนะ ตี้เปิ้นบ่ได้มา เปิ้นฝากฮ้อมมาก็มีเนาะ ก็ประกาศไป เอาละเนาะ ศรัทธา ตุ๊ลุงจะหยอบยั้ง นั่งเมินก็เจ็บแอวฮะ สังขารบ่แน่นอน ก็จะอันหยอบยั้งพักเบรกสักกำก่อนเน่อลุงเน่อ ก็เดี๋ยวจะมาว่ากั๋นต่อนะ ก็เดี๋ยวจะเอาเรื่องหยังเนี่ยมาว่าตุ๊ ตุ๊เอาหยังมาว่าแถม อันนี้ เผื่อฮู้ปอวาย เผื่ออ้ายปอเฒ่า มันเป๋นจาใด ก็เดี๋ยวก็ลองฟังผ่อเน่อ อ้าว หยอบยั้งฟังเพลงรำวงสงกรานต์สักเพลงก่อนเน่อ เดี๋ยวมาว่ากั๋นต่อเนาะจ้า สาธุ สาธุจ้า มือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด อ่านจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วัน ต่างเกิดกันมาร่วมโลกเดียวกัน คือผิวช่างคำ บ้างเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตยอกย้อนย่ำเยิน ชีวิตบางคนรุ่งเรืองจำเริญ แสนเพลิน เหมือนเดินอยู่บนหนทางวิมาน โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักครึ่ง โยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็ไปทำธุระส่วนตั๋ว แล้วก็มาจิบน้ำลงคอ อู้กั๋นต่อในจั่วโมงตี้สองเน่อ ขณะนี้ต้านก็ก่ำลังฟังรายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อยเนาะ วันพูกนี้เป๋นวันเสาร์ก็มาต๋ามปกติเนาะ มีก๋านมีงานตี้ไหนอันใด ตุ๊ลุงก็มาเข้ารายก๋านต๋ามปกติ มีกิจกรรมยกวัดมาบ้านเนาะ วันเสาร์ เป๋นวันศีลตวย อันนี้แน่นอน วันเสาร์แล้วก็เป๋นวันศีลตวย จะสอดธรรมเมืองมาเตสน์จ้ะ ธรรมตุ๊ปีสมเพชรพ่องก้า ตุ๊อุ้ยพ่องก้า เอี้ย ของป้อหนานปั้นอินมาดพ่องก้า ได้เสาะ เสาะหามาก่อน เสาะหามาแล้วต้องเล็บนะ ต้องเล็บ เพราะว่าตุ๊ลุงนี่อ่านหนังสือจ๊า มันมีหน้าหลายหอม อย่างน้องเจเจว่าน่ะ อันนา อันนาเนี่ยมันเป๋นธรรมดา เพราะว่าคนจบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้น วันนี้ศรัทธาญาติโยมตังหลาย เป๋นวันศุกร์ก็เป๋นวันห่อตวย เป๋นวันห่อวันเนบตวยเนาะ ข่าวสารงานบุญก็มีบ่หลาย ก็เดี๋ยวก็มาประกาศเนาะ ก็ได้ประกาศข่าวสารงานบุญครูบาอาจ๋ารย์ อันนี้จะเอาอันนี้เนาะ ตั้งธรรมวันนี้มีนิทานตวย แล้วก็เป๋นเรื่องว่าหยังก็ เปิ้นว่า เผลอฮู้ปออาย เผลอไหว้ปอเฒ่า เผลอฮู้ปอวาย เผลออายปอเฒ่า กะ เป๋นจาใดลองฟังก่อนเน่อศรัทธาเนาะ เผลอฮู้ปอวาย เผลออายปอเฒ่า ก็อย่างคนเฮาอี้กะเนาะศรัทธาเนาะ ซำเตื้อก็ปอเฒ่าแล้ว บ่ได้เข้าวัดเข้าวา เผลอจะไปก็ปออายอะ ขันดอกตี้แม่เฒ่าเอามาใส่ เอาใส่ตี้ไหนดีเนี่ย มันจ๋างแล้วนะ โอ้ เผลอฮู้ปออาย เปิ้นใส่ขันแก้วตังสามกำ บ่มีจะหื้อหานะ สุโขโหมะ เอ้ย แล้วก็ แต่เดี๋ยวก็เปิ้นผ่อนี่ ดีอายเปิ้นนี่เนี่ย เผลอฮู้ปอวาย เผลออายปอเฒ่า ก็มันจ๋างหยังสักอย่างนี้เนาะ ก็ไปวัดไปวา เปิ้นก็ไปเกณฑ์สัง เกณฑ์สัง เอามาเกณฑ์สัง เอา ลุง มาเกณฑ์สัง ยกกกเข้า เอา ตุ๊ เนี่ย ตุ๊ก็บ่ใจ้ฮู้ก็มา แต่คุณกำอะเนาะ ยกขึ้นนิ้วเตี้ยวก็เอาเหรียญใส่หัวเข่าตุ๊ถึก เดี๋ยวยกกกเข้า เอา ตุ๊ เอา มา อ้าว วัดก็บ่เข้านะ เปิ้นว่า วัดวาบ่เข้า สูญเปล่ามองได้เน่อ นี่ มาสังเกตนะ ศรัทธาญาติโยมตังหลายเนาะ วัดวาอารามนี่เป๋นจุดศูนย์กลางนะ เฮาผ่อลอ จิตใจ๋ใผสูง จิตใจ๋ใผต่ำ ตี้เปิ้นเข้าวัดเข้าวานี่ ซำเตื้อก็ ก๋านเปิ้นไปหาเสียง ก๋านเปิ้นหวังผลก๋านตี้ว่า จะเป๋นผู้ปกครองไปตางหน้านะ ก็เข้าวัดเข้าวาดีเต๊อะ เขาตึงเอา เนาะ ก๋านเข้าวัดเข้าวานี่มันกิ๋นไปกึ่งแล้วลอนะ เข้าวัดเข้าวาอู้จ๋าปรึกษากับตุ๊เจ้า เอี้ย นะ เอาใจ๋ใส่ตังวัดตังวา เพราะว่าเป๋นของส่วนรวม โฮงฮ่ำโฮงเฮนก้า อนามัยก้า เอี้ย นะ กั๋นโตเป๋นนายหื้อฮักหมู่ นี่ เป๋นนายก็ฮักลูกน้องป๋องปาย อยู่อย่างใดกิ๋นอย่างใด ก็ต้องฮักหมู่ลูกน้อง ฮักหมู่ เป๋นปู่หื้อฮักหลาน นี่ เป๋นนายพรานหื้อฮักป่า เป๋นเจ้าฟ้าหื้อฮักจาวเมือง เป๋นองค์เหลิง อย่าไปกึ๊ดก๋านบ้าน องค์เหลิงอย่างตุ๊ลุงคนนี้ก็เนาะ ไปกึ๊ดก๋านบ้าน โตขี้คร้านอย่าใจ๋หาญ ขี้คร้าน โตบ่ชำนาญจะไปอวดอู้ อวดฮู้ โตบ่จ่างเนี่ยไปเยะไปใก้เนี่ยเนาะ โตบ่ฮู้อย่าอาสา ก็เฮาบ่ฮู้นี่จะไปอาสา เป๋นกำบ่าเก่าเนาะโลงเนาะ เฮาจะอธิบายก็จะยาวนะ เป๋นบัณฑิตานักปราชญ์ อย่าละขาดปิ้นเตา เนี่ย ปิ้นเตานี่มันปิ้นสังหะ ในธรรมเปิ้นมีนะ ปิ้นเตาเนี่ย เอ๊ะ ตุ๊ลุงก็บ่จบอรรถบาลีเนาะ ปุ้ยจะถามหลวงโอนก่อน ปิ้นเตาเนี่ย ปิ้นโต ปิ้นเถาเนี่ย มันใจ้ก้า อย่าละขาดปิ้นเตา หันคนเมาอย่าไปใก้ ลงไปใก้มันเน่อ กั๋นต๋ามมันเลิกลักเลิกลักนะนะ แซมพองนี่มันคนมันเหมือนกั๋นลูก กั๋นเมาเหล้าคำเตือนนี่ เอาไม้จี้ต๋าป๋อมแผบอ่ะ นะ แล้วเวลาเมาเหล้ามันนี่ โอ้โห อู้นี่แล้วแป๊ดเน่อ นะ อู้นี่แล้วแป๊ด พองก็กิ๋นเหล้าแล้วสามคืนหง เปิ้นว่าเลิดนก เลิดนกจอก มันตึงจับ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 สามอยู่หั่นน่ะ สามอยู่หั่นนี่ ใผบ่ได้หลับได้นอนละ ซะเตื้อก็เลิดนกกาแก๋คังอยู่คืนหง เฮ้อ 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 ของกู ของกู เอาไปนอนในศาลา ในวิหารก็ต๋าม ในโบสถ์ก็ต๋ามเนี่ย ฟังแล้วนกกาแก๋อะ มันจะอยู่เป๋นสุขโด เฮ้อ เฮ้อ มันคังอะ เฮ้อ แล้วก็ต่อไปโยม หันคนเมาอย่าไปใก้ หันคนใบ้จะไปจ๋า หันคนใก้จะใบ้จะ คนใบ้เนี่ย แบะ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 นะ ไปเฮนปากเปิ้นเน่อ เป๋นคามะโภ ชะแก่บ้านนะ โภชกาแก่บ้าน ปิ้นแก่บ้านก็อย่าขี้คร้านก๋านโลงอะนะ อย่าขี้คร้านก๋านโลง คุณปันโปงน้อยใหญ่นะ คุณปันโปงน้อยใหญ่ อันอยู่ใก้แตนตน หื้อกังวลอ่วงข้อง ใจ๋ใส่ปี้ใจ๋ใส่น้อง ดังปี้น้องวงใย นี่ ป้อหลวงนี่เปิ้นมีน้ำใจ๋นะศรัทธา ปกครองคนตึงบ้าน เวลามีเกิด มีทะเลาะวิวาทกั๋นก็ไปเคลียร์นะ ไปเคลียร์ หื้อแล้วไอ้ตี้ป้อหลวงนี่นะบ่า ก็ถือเจ้าถือนายได้ขึ้นโรงขึ้นศาลนั่นน่ะ ปะกั๋นใหญ่นะเว้ย ป้อหลวงไปเคลียร์นะ ไปเคลียร์หื้อเรียบร้อยนะ บ่หื้อเถิงโรงเถิงศาลเนาะ แล้วกั๋นเหียนี่บ่า อย่ามีใจ๋ประมาท นี่ กาดจะไปตกแน่ มันล้ำเข้ามาเต็มละ อย่ามีใจ๋ประมาท อย่าได้ขาดเสียศีล อย่าตี๋กิ๋นลูกหอก อย่าได้ออกเสียธรรม ดูกำดีๆ ทั้งนั้นนะศรัทธา กั๋นเวลาเฮาแป๋นะ ไปจัดไก๋แหละ มอกธรรมผูกอะ หื้อยำแยงป้อแม่เนี่ย ตั้งเฒ่าแก่ต๋านายเนี่ย โอ้ ป้อแม่เป๋นเจ้าเป๋นนายเน่อ ศรัทธาญาติโยม เวลาเปิ้นหลับเปิ้นนอน เฮาลุกมาเมื่อเจ๊า ก็เยาะก็หย่อม ก่อนมันเฮินไม้เฮินแป้นเนาะ กั๋นเตียวนะ อย่างอาจ๋ารย์พระครูว่านะ แต่คนมันบ่ได้ฝึกมานี่ เอาสูน สุมาเอาสูนตี๋นลุงตึก ตึก ตึกอะ ก่อนนี่มันเฮินเปิ้นยอปื้น ตังปื้นเปิ้นเอาไว้แหล่งงัวแหล่งควายเนี่ย คนเฒ่าบ่อยู่ตังลุ่ม กั๋นเตียวดังตึง ตึง ตึง เดี๋ยวเปิ้นเอิ้นมาเดิดละ เปิ้นเอาปลายเท้า ปลายตี๋นเนี่ย ก็เยาะก็หย่อง เมื่อเปิ้นตื่นนี่นะเนาะ กั๋นว่าเป๋นเฮินสัตว์ต๋ายก็เอาลุงไปลอ ไปเป๋นหยัง เอาสูนตี๋นลุงก็ได้ มันตึงได้ฮู้ลอ อ้าว อย่าไปนะ อย่าหื้อยำแยงคนเฒ่าคนแก่ ป้อแม่ต๋านายนะ พระคุณของป้อของแม่วันนั้นนี่เป๋นดีเอ็นดูเนาะ เป๋นดีเอ็นดู ลูกไปอัน ไปฆ่าป้อแล้วอำพรางคดี เอาป้อไปฝังว่า โอ้ อยู่ดีมีสุขนะโลงเน่อ เนี่ยดู เพราะว่าคนเฮานี่ใจ๋ไม้ใส่ละกำ แต่ก่อนนี่ กั๋นว่าเปิ้นต๋าย สุมาเนาะ ต๋ายบ่ดีบ่งามเนาะ ต๋ายโลงกำ หรือว่าต๋ายโหงเนี่ย ปุโตมันจะบดจะมืดวันค่ำนะ บ่าเดี่ยวนี้มันยังบดมืดไปเนาะ ก่อนนี่แต๊นะ ศรัทธา ยังตุ๊ลุงเป๋นอะน้อยละอ่อนนะ แล้วก็มีน้อยนักนะ คนตี้จะต๋าย อย่างว่าเปิ้นบุบเปิ้นฆ่ากั๋น หรือว่าไปประสบอุบัติเหตุนะ เมื่อก่อนมันจะใค่มีหรอก คนจะต๋ายเฒ่าต๋ายด้วยโรคาพยาธิอี้บ่ได้หรอกนะ แต่ก่อนนี่เปิ้นไปโฮงยานะ ศรัทธา เวลาเปิ้นต๋ายบ่ดีบ่งามเลยเนาะ คบลิ้นดิ้นต๋าย ต๋ายปัจจุบันทันด่วน เปิ้นจะเอาขึ้นเฮินนะ แล้วก็เอาไปตึงวันนั่นน่ะเน่อ เอาไปตึงวันน่ะ เปิ้นบ่หื้อได้ข้ามวันเลยนะ เมื่อก่อนน่ะนะ คนเฒ่าคนแก่เปิ้นอู้หื้อฟังนะ เออ แล้วก็ก่อยมาหากิ๋นหาตานเอานี้ เอี้ย นะ เออ แล้วก็เป๋นตี้อนาถนะ ปุโต เดี๋ยวนี้เฮาหันหมดอะ ศรัทธาเนาะ เมื่อก่อนนี่เฮาจะหันเปิ้นต๋ายนี่ยากนะ เฮาจะหันเปิ้นต๋าย คนเฒ่าต๋าย กำจังกะเนี่ย มันจะมี มันจะหัน เดี๋ยวนี้ลอนะ ศรัทธา เปิ้นมีกล้องวงจรปิด หันในมือถือหมดอะ เปิ้นถอดจิตกำจัง มีนะ ศรัทธา เปิ้นเอาถ่ายผ่อนะ คนเฒ่าก็นอนค้างเอยเอย ต๋าเหลือก อันนี้ต๋าเหลือกนะ ลูกหลานก็ไห้ฮอนวอนตุ๊ก เปิ้นถอดจิตก็หันนะ ศรัทธา แต่มันจะหันเปิ้นออกจากร่างนะ แล้วก็เปิ้นยิงเปิ้นฆ่าก็หันต๋ามหูต๋ามต๋า ก็โดนกล้องนะ กล้องตี้เปิ้นส่องไว้นะ หันหมดอะ เปิ้นบุบหัวตี๋ต๋ากั๋น กระซากสายสร้อย หันหมด เปิ้นปล้นธนาคารยังหันนะ ศรัทธาเนาะ เอาเอี้ย แก่งแย่งกั๋น ชิงดีชิงเด่นกั๋น ป้อฆ่าลูก ลูกฆ่าแม่ มันมีหั้นสะปะเนาะ บ่าเดี่ยวนี้มีหยัง มีก็ป้อยมีมา ศรัทธาเนาะ อ้าว ตานมีคุณหลายเนาะ ตานมีคุณหลายหรือน้อย ก็หื้อเก็บห้อยหัวใจ๋ คนผู้ใดบ่ถูก เกิดเป๋นลูกทรพี เนี่ย ลูกทรพีนะ ฆ่าป้อด่าป้อตี๋แม่ ป้อแม่เนี่ย ซ้ำเตื้อนี่ต้องเป๋นฆ่าลูกก็มีนะ ลูกเตวดาลูก เตื้อนะ ลูกจะกิ๋นหยังหื้อหามาได้ หื้อกิ๋นหมด นะ อย่างครูบาอาจ๋ารย์ก่อน อย่างตุ๊ลุงเขาเป๋นนักเรียนนี่โกครูโดนะ โกครู เดี๋ยวนี้เถิงเดินครูได้ง้อนักเรียนนะเนาะ ป้อแม่ก็เหมือนกั๋นนะ เมื่อก่อนนี่เฮาโกป้อโกแม่ เดี๋ยวนี้ป้อแม่ได้ง้อลูกโลดเนาะ เกิดเป๋นลูกทรพี ลูกกาสีต่ำจ๊านะ ลูกกาสีต่ำจ๊า จ๋ากำด่ามารดาโด ลูกเตวดาใบ้บอด ฮ้องนิดด่าป้อด่าแม่นี่มอกน้องนี่นะ ก็ย้ำกึ๊ดย้ำมาฮอดเปิ้นเลี้ยงใหญ่หน้ากาบ้านมา ปุโตออมเปาะออมปอยนี่นะ อันเตก็ป้อแม่ เปิ้นว่าฮู้บุญฮู้คุณ เปิ้นตึงว่านิมิตตังสาธุรูปานัง ใผตะกตัญญูบ่กตัญญู จะฮู้บุญฮู้คุณหื้อผ่อตี้เนี่ยนะ ความกตัญญู บุญคุณของป้อของแม่ ก็เดี๋ยวจะเล่านิทานเรื่อง เปิ้นว่าเรื่องหยังก็ บุรุษ บุรุษเลี้ยงแม่นะ คือจื้อนันทบัณฑิตนี่ นันทบัณฑิตนี่เลี้ยงแม่เนาะ แต่ปิจะได้ก็ยาวพอสมควรเนี่ย ก็เดี๋ยวจะเล่าหื้อฟังในลงนะ แล้วมีสองเรื่องกั๋นนะนิทานนะ เพราะว่าวันนี้บ่ได้เตสน์ธรรมเนาะ เอาเบ็ดเตล็ดมาว่าไปอะเนาะ พูกไปว่ากั๋น เรื่องน้ำเรื่องธรรม ธรรมมรดกธรรมปื้นเมืองนี่นะ บ่กึ๊ดหุน บ่กึ๊ดหลอดหันคุณป้อแม่นะ ด่าป้อด่าแม่ อันนี้นี่เปิ้นว่าอวชาตบุตรเด้ฮะ อนุชาตบุตรเด้ฮะ ตี้มันบุตรตี้บ่ดีอะ แล้วก็อันด่าป้อตี๋แม่อะ อันนี้มันลูกตี้เป๋นลูกเตวดา ปางไปลูนเมอซ้อย ย่อมกากาดก้อยวำวาย นี่ มันถ้าใผพาทำกับป้อกับแม่ ทำกรรมกับป้อกับแม่นะ กรรมมันจะตอบจาติหน้าโด มันตอบจาตินี้แล้ว ศรัทธาญาติโยมหลวงพ่อลอ ตึงหันเป๋นตั๋วอย่างนะ เอาผ่อแล้วลูกป้อนั้นแม่นั้น โอ้ย บ่ได้ดิบได้ดี คือยามมื้อฮ้อนก่อนนะ คำป้อคำแม่อี้นะเนาะ คำป้อคำแม่ ด่าป้อตี๋แม่ ป้อแม่เปิ้นเสี้ยงบุญต๋ายไป มันก็เกิดไปแต่งงมแต่งงาน มีลูกมีเมีย ลูกมันมาคำมันแล้วเนี่ย มันติดสอยห้อยต๋ามนะ กรรมมันมาแตนจาติเนี่ย ด่าป้อด่าแม่เต้าใด น้ำต๋าป้อแม่ตกหยดนึ่งนะ มันจะตกกับลูกมัน 10 หยดก่อนนะ เนาะ มันตอบแตนกั๋นเป๋นกรรมติดโหจรวดนะเนาะ ศรัทธาเนาะ ป้อแม่นี่ถือว่าเป๋นผู้มีอุปการะคุณอันยิ่งใหญ่นะ เป๋นทุลภบุคคล บุคคลหาได้ยากแต๊ๆ ใผตี้มีป้อมีแม่ก็ผ่อเปิ้นใจ๋ใส่เปิ้นดีๆ เน่อ ก็เดี๋ยวจะเล่าเรื่องบุตรผู้เลี้ยงมารดา เลี้ยงแม่นะ ย่อมกาดก้อยวำวาย เปิ้นว่าอยู่บ้านตันอย่านิ่งดูดาย ปั่นโง่ปั่นควายหื้อลูกตันหลิ้น เปิ้นว่า สีสายปิ้นสิ้น สีสายปิ้นสิ้น แป๋งเตียนปู๋จา นี่ แป๋งเตียนปู๋จานะ อโรคยาปรมาลาภา ความบ่มีโรค นับว่าเป๋นโจคลาภอันประเสริฐแต๊กั๋นเนาะลุงเนาะ ใผมีโรคภัยไข้เจ็บนี่นะ ศรัทธาญาติโยม นะ เป๋นอันโจคอันประเสริฐแต๊ๆ นะ เจ็บเป๋นเย็นอุ่นนี่ เปิ้นเจ็บเหนือเจ็บใต้ เปิ้นเป๋นหยังอี้นะ เกยไปโฮงยุกโฮงยา เป๋นบุญเก่าแต๊ๆ เน่อ จาติแล้วปางหลัง ถ้าได้เป๋นหมอยาฮักษาคน กาว่าคนเฮามันเจ็บมันเป๋น มีพยาธิอัมพาตเนี่ยดีตี้สุดอะ ศรัทธา ลองผ่อกา ลองเปิ้นเจ็บเปิ้นเป๋นแล้วมีเงิน 100 ล้าน 1,000 ล้านก็บ่มีความสุขนะ จีวิตจะบ่สมบูรณ์อะ นะ คนเปิ้นสู้จีวิตอะผ่อลอเนาะ ศรัทธา บางคนเนี่ย โอ้ย เฮาหันตางเมืองนอกปู้นนะ หันตางเมืองนอก สุมาเด้อ ศรัทธา คนคนนั้นเนี่ย เปิ้นก้านไปอะนะ ศรัทธา เป๋นจาวเมืองนอกปู้นนะ ก้านไปแล้วก็เอาโหล เอาโหลอันต่างไว้หลังเนี่ยว่า เฮาว่าเอาโหลไปไหนอะ เป๋นว่าเปิ้นมาเอาโหลอะ นะ เตียวไปอย่างแมงบุ่งอะนะ กระลึบ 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 เนี่ยมันเป๋นกรรมใผกรรมมันโลดเนาะ เฮาตังหลายเนี่ย โอ้ย ไปเยียะหื้อมันเกิดหลงเนาะ ตื่นมาเมื่อเจ๊า เฮาก็ได้ฟังน้ำฟังธรรม ลูกหลานตันเต้าก็เปิ้นก็แป๋ง เฮาอยู่บ้านอยู่จ้อง อยู่หออยู่เฮือนเนี่ยนะ ฉะนั้นก็จะไปลืมเน่อ ศรัทธาญาติโยมตังหลายนะ อยู่กิ๋นอยู่ตานไปใจ๋ๆ เดี๋ยวก่อนเน่อ เพราะว่าคนเฮามนุษย์ ฮู้อดีตนะ อดีตตี้ผ่านมาเป๋นความฮู้ แต่ว่าเฮาบ่ฮู้ว่าอนาคตจะเป๋นอย่างใดเนี่ย อย่างเฮาตังหลายเนี่ยเป๋นคนตี้โจคดีนะโลงเน่อ โจคดีตี้สุดอย่างในอันคติธรรมเปิ้นว่านะ เฮาเป๋นคนตี้โจคดีตี้สุดตี้ว่าตื่นเจ๊าขึ้นมา ต่อเนื่องไปจ๋นเถิงเข้านอนเมื่อคืนนี่นะ มีคนมาอวยปอนหื้อ เนี่ย มีคนมาอวยปอนหื้อ อย่างเริ่มตั้งแต่เดี๋ยวเนี่ยนะ เดี๋ยวนี้ตุ๊ลุงก็เป๋นรายก๋านแรกตี้เป๋นรายก๋านสดๆ ตุ๊ลุงก็มาปั๋นโจคอวยปอน มาจ้วยกั๋นสวดมนต์เนี่ย มาสวดมนต์หื้อศรัทธาได้มาอู้มาจ๋า หื้อศรัทธาได้ฟังเนี่ย แล้วก็มีคนส่งความสุขหื้อเนี่ย เฮาก็ปรารถนาดีจะหื้อป้อหลวงแม่หลวงเขามีความสุขอี้นะ ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้งนะ แล้วก็มีเรื่องขำๆ มาเล่าหื้อฟัง เดี๋ยวนี้มันลำใค่มีเรื่องขำๆ ตวยนะ แล้วก็มีความฮู้มาฝากตวยเนี่ย เป๋นความฮู้อย่างว่าบอกต๋ำหายาอี้ก็เป๋นความฮู้นะโลงเนาะ มีธรรมะมาหื้อเนี่ย เอาธรรมมาเตสน์พ่องก้า เอาข้อคิดข้อธรรมนะ หรือว่าเอาคำคมแห่งล้านนาก้า เอามาอู้มาจ๋าหื้อศรัทธาได้ฟังกั๋นเนี่ยนะ ตี้จริงเปิ้นฮู้แล้วเฮากั๋น แล้วก็มีข้อคิดมาเตื๋อนนะ มาเตื๋อนเนี่ยก็อย่างอี้กั๋นนะ ไปไหนมาไหน เดี๋ยวนี้มัน บ้านเมืองเฮาเดี๋ยวนี้มันคือว่าคนตกงานหลายอะ เก็บผ่อเน่อ ของใดตี้มันอยู่ปื้นต๋ารางก๋างโขงผ่อดีๆ เนี่ย อันใดได้เป๋นสูบน้ำก้ำสังกาเนี่ย เฮาก็เก็บเฟซไว้ดีๆ เพราะคนบ่าเดี่ยวนี้ตกงานหนักนะ ศรัทธาเนาะ เฮาก็เอ็นดูเปิ้นแต๊ มีข้อคิดมาเตื๋อนนะโลงเน่อ เตื๋อนไว้นะ พ่องนี่เปิ้นสูบน้ำอยู่แต๊ๆ อะ ตกก๋างวันมาปิ๊กมากิ๋นข้าวตอน ปิ๊กไปบ่มีแล้ว เอี้ย ศรัทธาญาติโยมเนาะ เฮาผ่อเปิ้นลักขโมยกั๋นก็หันกำหูกำต๋านะโลง เฮาผ่อในกล้องอะเนาะ ในวงจรปิดอะ หมอนั้นก่ำลังจอดรถเคิงไปแล้วเข้าไปใน เนี่ย ในห้างอะเนาะ แล้วหมอนั้นมาเอาขะแจ๋ตี้ไหนมาสอด แล้วก็สตาร์ทรถไปเลยอะ ต่อหน้าต่อต๋าฮะ มันไป มันออกมาหารถก็เหลือกะอือนึ่ง เฮ้อ มีไหนให้รถห้า อ่ะ ก็มันไปสุดดำแล้วนี่ เนี่ย เอี้ย ศรัทธา มีข้อคิดมาเตื๋อน มีเปิ้นมาจวนคุย อย่างตุ๊ลุงมาจวนอู้จวนคุยเนี่ย ใค่หลับก็หลับไปนะโลงเน่อ มีเพลงมาหื้อฟัง บ่โธ่ เพลง เพลงมาหื้อฟัง เพลงเอกก็มีว่ะ แม่ไพ แม่ไพบ้านขวาง ขอฟังเพลงเอกหน่อยเน่อ ก็ฟังเพลงไป ผู้ก็เปิดทำให้กั๋นเนาะ ศรัทธา ก๋านส่งตุ๊ลุงเนี่ย ฟังเพลงเก่าโลงเนาะ มีสองอย่างเน่อ มาฟังอู้จ๋าปราศรัย มาฟังเพลงนี่ก่ะ เพราะว่าอาจ๋ารย์พระครูวิสุวัฒน์เปิ้นฮู้ใจ๋แล้ว ฮู้ใจ๋คนเฒ่าเปิ้นฟังเพลงย้อนยุค สมัยอี่ป้ออี่แม่เขาเป๋นอันเหล่า เป๋นบ่าวเป๋นสาวอะนะ เอาเพลงย้อนยุคมาเล่า มาเปิดหื้อฟัง ก็ม่วนอกม่วนใจ๋นะโลงเนาะ มีเพลงมาหื้อฟัง มีหนังมาหื้อดู นี่ แล้วก็ทุกอย่างลงทุนเพียงนิดหน่อย ซื้อถ่านสองก้อนนะโลงเอ้ย ไปขี้จี่ยื้อถ่านสองก้อน 20 บาทนะก้าเนาะ ฟังได้เป๋นเดือนสองเดือนปู้นนี่ เอาละเนาะ จบไปละ ตั๋วจุย ตั๋วจุย เอามาแทรกหื้อฟังหื้อหน่อยนึ่ง โธ่ มันง่ายดีเด้ จบลงไป คติธรรมกำบ่าเก่า เผื่อฮู้ปอวาย เผื่ออาย เผื่อฮู้ปออาย เผื่อวายปอเฒ่า เล่าสู่จู้กั๋นฟัง แถมบทนึ่ง อันนี้อู้เรื่องโบสถ์ก่อนเนาะ โอ้ อู้เรื่องโบสถ์ก็มี โบสถ์พระโบสถ์ตุ๊นี่มีอานิสงส์เน่อศรัทธา อานิสงส์ของก๋านโบสถ์นี่แปดประก๋านก็เด้อ อานิสงส์ของก๋านโบสถ์นี่มีแปดประก๋าน มันมีหยังปะล่ะ นึ่ง ละพยศ นี่ เฮาก่อนนี่โต้มีระเบียบวินัย มีพยศเนาะ เฮาก็มาละพยศ สอง มาลดมานะ เนี่ย มานะแปลว่าถือเนื้อถือตั๋ว ถือต๋นถือตั๋ว มานะ มานะสหาวเอ้ยกะ อันนี้เปิ้นลดมานะ สาม เปิ้นว่าดับความร้อน นี่ ดับความร้อน อย่างละอ่อนเปิ้นมาหามมาเฮน ก็เวลามันฮ้อนเนี่ย มันไปตางหาน้ำหาหนอง เดี๋ยวมาวัด มาอยู่วัดเนี่ย อยู่ในความควบคุมดูแลของพระอาจารย์ แล้วก็สามเณรปี้เลี้ยงเนี่ย เปิ้นผ่อก้อยดูแลดอก บ่ได้ไปไหน อยู่ในกรอบในวินัย อบรมบ่มนิสัย ฮู้จักกราบ ฮู้จักไหว้ ฮู้จักบาปบุญคุณโต้ษอีกอะ เปิ้นก็เล่านิทานหื้อฟัง เดินจงกรมหื้อฮู้ หื้อคุณป้อคุณแม่ หื้อมีความกตัญญูคุณป้อคุณแม่อี้น่ะนะ ระเบียบวินัยนะ บวชแล้วเป๋นคนสุขแล้วเหรอ แล้วก็สี่ ถอนความเมา นี่ ถอนความเมา ก็ซ้ำเตื้อเฮาก็อยู่กับฆราวาสญาติโยมก็เมาก๊าเมาขายของก๊าเนี่ย เมาก๋านเมางานนี่เด้อเนาะ เมาเยียะเวียกทำก๋าน เป๋นป้อก๊านายขายก็เมาก๊าเมาขาย เปิ้นมีก๋านมีงานตี้หั้นตี้นี่ก็ละห้างละร้านบ่ได้ก็แต๊กั๋นเนาะ เปิ้นก็มาซื้อผ้าซื้อโค ซื้อโค ซื้อหยังต่างๆ ตึงวันค่ำอะ ถ้าเป๋นป้อก๊าขายของนี่ หื้อมันดีกั๋น ปิดร้านนี่บ่ได้ไปไหนนะ เปิ้นจะมาซื้อโคตลอด ยิ่งเปิ้นขายอาหารนี่ซ้ำฮ้าย เปิ้นก็จะมากิ๋นอาหารตลอดเนี่ยนะ ข้อตี้ห้า จ้วยประเทศชาติ นี่ จ้วยเหลือประเทศชาติ นี่เป๋นก๋านบวชนะ จ้วยเหลือประเทศชาติ ก็คือประเทศชาติของเฮานี่คุณ ถ้ามาบวชเป๋นตุ๊เจ้านี่มันสมถะแล้วเนาะ สมถะก็คือฉันข้าวมื้อเดียวก้า สองมื้อก้าเนี่ย เอกา อันนี้ก็จ้วยข้า จ้วยชาติประหยัด ประหยัดข้าวน้ำขาม ข้อตี้หก เป๋นญาติในตางพระพุทธศาสนา เรียกว่าญาติตางธรรม ศาสนทายาท ศาสนทายาท ญาติตางธรรมเฮาเด้อ ศรัทธาญาติโยมตังหลาย ข้อตี้เจ็ด ทดแทนพระคุณของบิดามารดาป้อแม่ บวชแตนคุณป้อคุณแม่ ถ้าว่าเปิ้นว่าบวชหื้ออันแม่นี่ โผด เป๋นสามเณรนี่โผดแม่เองนะเนาะ ถ้าเป๋นตุ๊เจ้านี่โผดป้อเองโล ก็เหมือนในธรรมอานิสงส์บวชนะกะ นะ บวช สามเณรก็บวชโผดแม่ แต่เป๋นตุ๊เจ้าก็บวช เป๋นตุ๊เจ้าก็โผดป้อเอง ก็โผดได้หมดอะ ตุ๊เจ้าพระเณรตี้เปิ้นมาบวช ก็เป๋นก๋านตี้ว่าบ่อันยุ่งเกี่ยวกับครอบครัว ถ้าว่าเป๋นต๋นเป๋นองค์อยู่ก็ดี เป๋นคนบ้านอยู่ก็ดี ก็จะหบเอาอันนั้น หบเอาอันนี้เนาะ เป๋นวัยรุ่นมาก็จะหบเอารถเครื่องก้าเอี้ยเนาะ หบเอามือถือก้าเอี้ย หบเอาชุดนั้นชุดนี้ แฟชั่น ตี้ใดมาก็จะนุ่งไปต๋ามแฟชั่น แต่มาบวชเป๋นพระเป๋นเณรเป๋นตุ๊เจ้านี่มันสบายด้วยประก๋านทั้งปวง บ้านเฮาก็บ่ต้องเจ้า ข้าวเฮาก็บ่ต้องซื้อ ไปกุมกิ๋นเนาะ ผ้านุ่งโคใบก็เหมือนกั๋นนะ บ่ต้องไปสีเขียว สีแดง สีลายหยังอะ ชุดเก่าเนี่ยนะ สีเหลืองเนี่ย เรียกว่าชุดสากล มันตึงเหลืองเหมือนกั๋นว่านะ ตุ๊เจ้านะ ชุดนอนชุดเที่ยวก็ชุดเดียวกั๋น เปิ้นว่าไปงานศพก็ชุดเนี้ย ไปงานแต่งก็ชุดเนี้ย ไปงานเฮือนใหม่ก็ชุดเนี้ย ชุดนอนชุดเที่ยวชุดเดียวกั๋น ผมหัวก็บ่ต้องไปเปิงน้ำมัน ตึงเดินมาก็โกนในกำนึ่ง ทรงเก่าเนี่ย ลานบิน มันสบายนะ เป๋นตุ๊เป๋นเจ้าเนี่ย เป๋นศาสนทายาท เป๋นญาติตางธรรมเน่อ ศรัทธาญาติโยมตังหลาย แล้วก็ทดแทนพระคุณของป้อของแม่ ป้อแม่ก็จะได้เปิงปาอาศัยเนาะ ลูกเต้า ยิ่งลูกเต้าตี้เปิ้นบวชเมินนี่นะ สะเตื้อก็เป๋นตุ๊เป๋นเจ้า ได้เป๋นเจ้าอาวาสก้าอี้นะ เวลาเปิ้นเป๋นตุ๊เจ้าอาวาสเนี่ย บางต๋นบางองค์เนี่ย ป้อแม่เปิ้นตุ๊กข์ไร้เข็ญใจ๋เหมือนกั๋นนะ เปิ้นตุ๊กข์เปิ้นอยากอี้เนาะ โอ้ จาวบ้านตึงบ้านนี่นะ เปิ้นจะไปแป๋งเฮือนหื้อป้อแม่ตุ๊หลวงกั๋นเน่อ เนี่ย เอี้ย แล้วเวลาเปิ้นตานข้าวใหม่นะ ตานข้าวเปือกข้าวใหม่ เดือนสี่ปิ้งก็ดี หยังก็ดี เปิ้นจะยกหื้อตุ๊หลวง เอาไปเลี้ยงป้อเลี้ยงแม่เปิ้นว่า เนี่ย เป๋นจี้ดู เปิ้นจะหันความสำคัญ เวลาสุมาเนาะ ปอก็ดี แม่ก็ดี ของตุ๊เจ้าตุ๊หลวงสมภารเจ้าวัดเปิ้นเสียจีวิตไปน่ะ เปิ้นก็จะว่า โอ้ อันนี้เปิ้นจะธรรมดาเน่อ แม่ของอันครูบาเนี่ย แม่ของอันพระครูเนี่ย เปิ้นแม่ตึงบ้านเน่อ เปิ้นแม่ของคนตึงบ้านน่ะ กั๋นมีแม่อุ๊ยแม่หลวงเนี่ย ต้านพระครูก็บ่ได้เกิด มันต่างก๋านไก๋กั๋นแหละ พระครูก็บ่ได้เกิดนะ เนี่ย เป๋นแม่คนตึงบ้าน เป๋นปอคนตึงบ้านเน่อนะ จ้วยกั๋นเน่อนะ โอ้ อย่างตุ๊ลุงได้ไปจ้วยกั๋นหลายก่ะ จ้วยตุ๊เจ้าตี้เปิ้นปอแม่เปิ้นเสียแก่จีวิต เปิ้นขอมาก็ไปจ้วยอู้เรื่องคุณปอคุณแม่ก่ะ ไปกล่าวไปบ่ใจ้นะ ก็เฮาอู้เรื่องคุณปอคุณแม่แล้วเอาเหล้าขาวตวยหน่อยนะ ทุกคนเฒ่าเปิ้นนิ่มอะ หมายความว่าเปิ้นฟังนะ ก็เปิ้นอู้เย้าๆ เปิ้นฟังละ เอาอู้เรื่องคุณปอคุณแม่มันม่วนนะ คุณปิตามารดาเนี่ย ศรัทธาฮู้เหรอ คุณปอ 21 อะ คุณแม่ 12 อะ คุณนางปองกิ๋นอิ่มวันค่ำ ว่าเป๋นกำหลิ้นนี่นะ ได้ไปจูงศพ ศพปอตุ๊หลวงแม่ตุ๊หลวงหลายเน่อ ศรัทธา จัดหลายอะ นะ และเวลาว่าปอแม่ตุ๊ลุงต๋ายนี่ มีใผมาบ่ มีอยู่ มีอยู่ เอี้ยเนาะ ศรัทธาญาติโยมเนาะ ตอบแตนบุญคุณของปอของแม่ เวลาเปิ้นลุ่มหายต๋ายจากไปก็ทำส่งสการตานขาบ ทำศพปอศพแม่หื้อสมเกียรติกับปอแม่ตุ๊หลวงตวยเองอะเนาะ ข้อตี้แปด เป๋นคน ว่าเป๋นคนสุขเนี่ย คนสุขก็บ่ใจ้คนดิบอะ ก๋านได้ขึ้นอุโบสถ เปิ้นสวดยัตก็ดี อุปสมบทแล้วนี่นะ เปิ้นว่าเป๋นคนสุขโด เป๋นคนตี้จะใจ๋เยือกเย็น จะใจ๋นิ่ม ใจ๋มั่น ใจ๋มั่นเหมือนหินสีมา สิกไปก็เป๋นหนาน น้อยใจ๋หวาน หนานใจ๋บุญนี่ก่ะ หนานใจ๋เย็น น้อยใจ๋หวาน หนานใจ๋เย็น ถ้าเป๋นน้อยเปิ้นฮ้อง หนาน เฮ้ย มันตอบเว้ยนะ น้อย เฮ้ย อะ ถ้าว่าหนาน มันหนักแน่นเลยก่ะนะ หนาน เมื่อก่อนนี่ตุ๊ลุงเกยนั่งรถเคิง ขี่รถเคิง ตอนเป๋นคนบ้านก่อนนะ เฮาซ้อนรถเคิงไปกั๋น แล้วมาขี่จ๊าย่ะ ลุงน่ะมาขี่จ๊า ลุงก็ซ้อนรถเคิงอันนี้ แล้วมันขี่จ๊านี่ก่ะ หนาน เปิ้นเอิ้นใส่ หนาน ก็ขี่จ๊าว่าหนาน ขี่รถเคิง เขาอยู่ฮู้จักเขาแต๊ อยู่ว่าอี้ เปิ้นว่าหยอกว่าฮาโตแล้วแหละ เปิ้นว่า เขาว่าขี่รถจ๊า ว่าหนานนี่ หนานนี่ เขาอยู่ฮู้จักเขาแต๊ ตู้ใดนี่ นั่นได้เนี่ย เถิงไหนละ เอาข้อสุดท้าย โหล ดับทุกข์เข็ญ นี่ ข้อตี้เก้า ดับทุกข์เข็ญ ดับตุ๊กข์ดับหมดอะ ศรัทธาญาติโยม เฮามาโบสถ์นี่ปลงโล มาปลง ปลงวาง หันสังขารธรรม ปิ๊นตุ๊ปิ๊นเจ้านี่ คุกคีกับงานขาวดำงานศพนี่นะ เปิ้น สุมาเนาะ เปิ้นต๋ายอย่างใด ต๋ายหนุ่ม ต๋ายก๋ำ ต๋ายกับพยาธิอัมพาต ต๋ายเฒ่า ต๋ายเฒ่า อายุหมั้นยืนยาว จ๋นจะต้องฮู้หมดอะ คุกคีกับงานศพงานเนี่ย ก็ต้องปลงวางอะ ศรัทธา เฮามากึ๊ดว่าปลงวางจะใด ก็เฮาไปงานศพลอ ไปไหว้ศพก้าอี้นะ ไปจิธูป หรือว่าไปหยิบวางอี้นะ เปิ้นก็จะว่า ก็อนิจจัง ทุกขัง อนัตตา จีวิตเป๋นของบ่แน่นอนเนาะ เป๋นคิวของตั๋วเก่า คิวตูเนี่ยจะมาบ่ได้ ต๋ายแล้วก็บ่ได้เอาหยังไปสักอย่างเอ้ยเนาะ ป๊นตุ๊กข์ไปแล้วเน่อ เอ้ยเนาะ ไปสู่สวรรค์เน่อ ก็ว่าไปนี่เอี้ย ศรัทธา มันเป๋นจี้ดู เอาละบ่ ต๋อนนี้ตุ๊ลุงก็จะยอบยั้ง จะได้ประกาศข่าวสารงานบุญนี่ก่อนเนาะ แล้วก็จะได้ตั๊กตังไลน์ เปิดสายหน้าไมค์ ศรัทธาได้โทรกั๋นเข้ามาเอี้ยก่ะนะ จะได้ประกาศ อันนี้ประกาศตารางในก๋านบิณฑบาตของลูกเณรก่อนเน่อ ตี้โบสถ์ตี้วัดพระธาตุดอยน้อย จ๋ำนวน 40 ป๋ายหน่อย แบ่งเป๋นสองสายเนาะ สายไหนก็ 20 ต๋น วันนี้จะมาตี้เจ้าภาพนี่กั๋นนะ วันนี้วันตี้ 4 เมษา จะสายก๋านบินของเณรนี่สองสายเนี่ย สายนี่ก็มาบ้านดอยน้อยเนี่ย ตั้งแต่ตี๋นดอยไปเถิงบ้านห้วยโจ้เน่อ เถิงบ้านห้วยโจ้ แล้วก็ไปบ้านหลังหม่อน บ้านหลังหม่อน แล้วก็บ้านเวงทองเน่อ นี่ อี้ลูก สามสี่บ้านนี่นะ เกณฑ์ว่าเน่อ เกณฑ์ข้าวสารอาหารแห้ง ป๋ากระป๋อง ปุ้มปุ้ย ก้านม ก้านี่ แลคตาซอย ยำยำไวๆ เกณฑ์ไว้เน่อ ศรัทธาเน่อ ลูกเณรตั๋วน้อยๆ นะ จะไปบิณฑบาตเนาะ ก็ใส่บาตรกั๋นไป ย้ายปิ้นแถว ปิ้นแถวกั๋นไปเน่อ แล้ววันพูกก็เกณฑ์ไว้เน่อ พูกสายก๋านบินของลูกเณรวันตี้ 5 ธันวา วันตี้ 4 วันศีลตวย วันตี้ 5 เมษา มาธันวา ตุ๊ลุงเน่อก่อ วันพูกนี้จะไปสายก๋านบินบ้านสิริมังคลาจารย์เน่อ บ้านสิริมังคลาจารย์ บ้านไร่พัฒนา บ้านไร่พัฒนาหนองผำ ผดไปตี้บ้านไร่สว่างอารมณ์ นี่ เกณฑ์ไว้เน่อพูกนะ ป้อบ้านแม่บ้าน สายก๋านบินในวันพูก เอี้ย ศรัทธาญาติโยมเนาะ แล้วก็อันนี้ตุ๊ปี้เลินเปิ้นฝากประกาศมาเน่อ ตุ๊ปี้เลินนี่เปิ้นก็อยู่อันเมืองฝาง ตุ๊ปี้เลินเปิ้นฝากมาว่า ขอเจิญร่วมทำบุญเป๋นเจ้าภาพทอดผ้าป่าสามัคคี เปื้อสมทบทุนในก๋านสร้างระบบน้ำเกษตรเน่อ ใจ๊รดน้ำต้นไม้นะ รองรับก๋านปรับปรุงภูมิทัศน์วัดรอบๆ ฐานพระใหญ่นี่ ณ สำนักสงฆ์พระธาตุศรีมหาโพธิ์ตะโปธาราม พระธาตุมอนปิ่นเน่อ ตำบลโป่งน้ำฮ้อน อำเภอฝาง จังหวัดเจียงใหม่ ในวันตี้ 16 เมษาเน่อ เวลาบ่ายโมง 39 16 เมษาเน่อ วันปากปี๋น่ะเนาะ ก็เวลาก็บ่ายโมง 39 เน่อ นี่ตุ๊ปี้เลินเมืองฝางปู้นนะ ฝากประกาศมาเน่อ เอ้า แล้วก็งานต่อไปนี่ ศรัทธาญาติโยม ก็ในวันตี้ 12 เน่อ 11 12 นี่นะ เอา 13 ก่อนกั๋นเนาะ 13 นี่เปิ้นก็จะมีก๋านสืบจะต๋าหลวง สรงน้ำพระธาตุประจ๋ำปี๋ตี้วัดป่าอัมพวัน กรป. ตี้ใก้ๆ กับพุทธมณฑล ปากตางเข้าพุทธมณฑลเจียงใหม่เน่อ ในเมตตาธรรมอาจ๋ารย์ต้านพระครู ต้านพระอธิการรัตภพนรินโท หรือว่าว่าตี้พระครูวิสิฐรัตนธาดา นี่ ในวันตี้ 13 เมษาเน่อ จะมีเตสน์น้ำเตสน์ธรรม มรดกธรรมปื้นเมืองนึ่งผูกเนาะ ป้อหลวงจรัญ ธรเทพ ป้อหลวงแหนบทองคำ ผู้จ้วย อบต. ตี้วัด กรป. เน่อ ปี้หนานเวทเขาเนาะ ป้อจ๋ารย์ แถมงานนึ่งก็ในวันตี้ 19 เมษาปู้นเน่อ ก็งานประเพณีสรงน้ำพระธาตุเจดีย์สลีจอมยอง ปู้นวัดสังขาน้อยเน่อเน่อ ตำบลป่าซาง อำเภอป่าซาง จังหวัดละปูน อันนี้เขตปกครองของเมตตาบารมีธรรมหลวงป้อต้านพระครูไพศาลปริยัติกิจ ด็อกเตอร์ เปิ้นเป๋นเจ้าคณะตำบลป่าซาง เจ้าอาวาสวัดป่าซางงามเน่อ ต้านครูบาหลวงเฮา เขตปกครองของเปิ้นจะมีอยู่สองวัดกั๋นเน่อ ก็ตี้วัดสังขาน้อยเน่อนี่จะมีวันตี้ 19 เมษาเน่อ สรงน้ำพระธาตุ ปี๋นี้ก็เปิ้นก็จะมีวันตี้ 19 ก็วันค่ำอะนะ แล้วก็ตี้วัดสังขาน้อยใต้ เปิ้นมีใต้มีเหนือโด สังขาน้อยใต้ป่ายางนี่ก็จะมีวันตี้ 23 นะ 23 เมษาเนาะ 23 เมษาเน่อ ก็ไปโฮมสระสรงสรงน้ำครูบาเน่งเป็ดเนาะ ตวยกั๋นเน่อ แล้วก็งานต่อไปนี่ ในวันตี้ 11 12 เมษาก็จะเป๋นงานปอย เปิ้นเรียกว่าปอยส่างล้องเลยนะ ปอยส่างล้องของคณะสงฆ์ตำบลสันติสุข โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุคนบุญญากร ที่ปรึกษาเจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดคันธวาสทุ่งปุย แล้วเปิ้นเป๋นพระอุปัชฌาย์ตวย เปิ้นจะไปนั่งนักเป๋นพระอุปัชฌาย์ ใน เมตตาธรรมอาจารย์พระครูวรธรรมานาถ เจ้าคณะตำบลสันติสุข วัดป่าเหง วัดหนองเหงอะ สุมาเนี่ย วัดหนองเหง เปิ้นก็เป๋นเจ้าคณะตำบล แล้วก็ท่านพระครูปิยะศิลวิเชียร อันนี้เป๋นเจ้าอาวาสนะ ในวันตี้ 11 นั้นเปิ้นก็จะแห่นาคอะ ฮ้องขวัญเรียกขวัญ ปัดเคราะห์เลาะนามเนาะ ฮ้องขวัญ ขวัญไปอยู่ร้านเกมก็หื้อปิ๊กมา จะมีอยู่เป๋น 20 ต๋นบ่ครับ ปอยส่างลองนี่นะ ตึงคนเมืองเฮา ตึงคนปี้น้องไต ลูกหลานปี้น้องไต เปิ้นจะแห่กั๋นเนี่ย ตึงวันน่ะนะ แห่ก้องแห่กอง แล้ววันตี้ 12 เปิ้นจะบวชต๋อนบ่ายปู้นเน่อ 12 นี่จะบวชต๋อนบ่าย ต๋อนบ่ายอันปู้นน่ะ บ่าย 3 โมง เพราะว่าช่วงเจ๊านี่เปิ้นก็จะติดงานกั๋นนะ ครูบาอาจ๋ารย์ก็จะไปติดงานกั๋น อ้าว แล้วก็งานต่อไปนี่ ศรัทธาญาติโยมตังหลาย อันนี้ปู้นน่ะ วัดหลายแก้ว ว่านี่ก็วัดดงบ่าเฟิงก็แล้วไปแล้วกั๋นเนาะ ตุ๊ปี้เมฆ ฝากประกาศมา วันอังคารตี้ 29 เมษา ก็เจิญโฮมทำบุญ งานประเพณีสรงน้ำอนุสาวรีย์ของครูบาอินทรัตนคุณ ครูบาเจ้าสองเมือง เจ้าแม่นางแก้วตวยเน่อ ณ วัดหลายแก้ว ตำบลสะหลีเต อำเภอบ้านโฮ่งเน่อ ก็วัดของป้อสะอิ้งเขานะ ก็ไปกิ๋นไปตานกั๋น ใก้ตี้ไหนก็ไปกั๋นตี้หั้นเนาะ แหมงานนึ่งก็วันตี้ 12 เมษา เป๋นประจ๋ำกู้ปี๋เน่อ ตี้วัดใหม่หนองหอยนี่เปิ้นก็จะมีงานไหว้สาบารมี วันกตัญญู วันคล้ายวันมรณภาพของหลวงปู่ครูบาอินทร์ อินโท พระครูวรวุฒิคุณ เปิ้นจะมีกู้ปี๋เน่อ วันตี้ 12 เมษานี่นะ ก็วันค่ำอะเนาะ ซึ่งก็ตางเมตตาธรรมอาจ๋ารย์พระครูสังวรยติกิจ เจ้าอาวาส ศิษย์กตัญญู พร้อมกับคณะสงฆ์ในวัดใหม่หนองหอยนะ ทุกต๋นทุกองค์ พร้อมโดยคณะป้อจ๋ารย์ ป้อหลวง ผู้จ้วย อบต. แล้วตลอดเถิงป้อน้อยป้อหนาน ป้อจ๋ารย์ลำวัด ป้อหนานปั้นเขานะ เปิ้นก็จะมีขึ้นในวันตี้ 12 เมษา งานใหญ่เน่อนี่นะ โอ้ เป๋นงานบุญใหญ่ เพราะว่าโฮงตานจะมีเป๋นร้อยปู้นนะ ศรัทธาเน่อ เปิ้นจะตานจอตานตุงดุงของปี้น้องไต โต้ เปิ้นโฮมกิ๋นโฮมตาน แห่ก้องแห่กองกั๋น ฟ้อนโตกั๋น เปิ้นจะมี อีเก หื้อหลิ้นพบกับผลงานการแสดงลิเกของคณะก้านยาวดาวร้ายกู้ปี๋ เปิดม่านทำการแสดงนี่นะ ตี้วัดใหม่หนองหอยเน่อ ตุ๊ลุงก็ไปเฮกู้ปี๋นะ แหมงานนึ่งเน่อ เอาวันตี้ 10 นี่ก่อนเนาะ วันตี้ 10 นี่ก็คือตี้วัดสุวรรณวิหารเน่อ บ้านแม่อาว วัดปากตาง วัดปากตางนี่กั๋นเนาะ ก็ในวันตี้ 10 เมษาเนี่ย เจิญโฮมทำบุญ โฮมงาน งานประเพณีสารสลงสรงน้ำพระธาตุเจดีย์ และก็กู่อัฐิของท่านพระครูเวฬุวัณพิทักษ์ หรือว่าท่านอาจ๋ารย์เขินคำ อัตตสันโต อดีตนั้นเปิ้นเป๋นเจ้าอาวาสวัดสุวรรณวิหาร เป๋นผู้ตี้ก่อตั้งสร้างวัดตวย แล้วก็อดีตเปิ้นเป๋นเจ้าคณะอำเภอป่าซาง อดีตเปิ้นเป๋นเจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวงนะ ซึ่งเป๋นลูกศิษย์ของต้านครูบาเจ้าพรหมา พรหมจักโกนะ ก่อนนี้เปิ้นกู่กั๋นดู อาจ๋ารย์เจ้าคุณมหานะ มหาหยังก็ลืม เออ ก็มันกึ๊ดอยู่ฮิมปาก เปิ้นก็เป๋นกึ๊ดเป๋นส่างนี่ก็เป๋นออกแป้นนี่ก็ต้านมหาเขินคำเนี่ยนะ ในวันตี้ 10 เมษาเน่อ ศรัทธาเน่อ แล้วมีกิจกรรม เปิ้นก็จะมีสรงน้ำพระธาตุกั๋นวันค่ำอ่ะ ใผจะไปเปิดโฮงตาน ฮับโฮงตาน ใผจะไปฮับสังก็ติดต่อตี้ตุ๊ปี้บินเน่อ เปิ้นเป๋นเจ้าคณะตำบลนครเจดีย์เขต 2 แต่ว่าเปิ้นเป๋นพระครูนะ ตุ๊ลุงลืมไป วันนั้นเปิ้นก็นิมนต์ไปจ้วยงาน เปิ้นจะลองพัดยศเปิ้นน่ะ ตุ๊ลุงก็ติดอยู่เข้ากรรมอะ เข้ากรรมตี้ปุงฮู้อะ เปิ้นมาบอกอะ พอมาขวายแล้วมันได้ไปสิครับ ก็มีแข่งขันเปตองตวยเน่อ เปตองรางวัล ลุ้นรางวัลผ้ามัจฉาพาโชค เมื่อคืนก็มีย้อนยุคตวยนะ อันนี้วันตี้ 10 เมษาตี้วัดสุวรรณวิหารเน่อ แหมงานนึ่ง งานสุดท้าย งานสุดท้ายก็นี่ก่าวัดเหล่ามณฑาทิพย์เนี่ย ป้อหลวงทรงเขาปู้นน่ะนะ เปิ้นก็จะมีงานเนี่ย ประเพณีปี๋แหลกเน่อ จัดเป๋นปี๋แหลก โอ้ ก็อึกขลึกอึกหนาเน่อ อันนี้ก็ปะโต้ปี้น้องอาละอั้ง ก็หยัง ดาละอั้งก็จะมีหลาย ปี้น้องไต หรือว่าปี้น้องปะหล่องเนี่ย เปิ้นจะมาก็หลายเนาะ เปิ้นจะมีวันตี้ 15 เมษาเน่อ วันพญาวันปอดีก่า พิธีสงฆ์นี่ 5 โมงแลงปู้นเน่อ 5 โมงแลง แต่ว่างานเปิ้นจะมีวันค่ำ วัดเหล่ามณฑาทิพย์ สงฆ์ประเพณีสรงน้ำพระพุทธหิรัญราชมณฑา นี่นะ แล้วก็ใผจะไปเปิดโฮงตานก้า ใผจะไปฮับสังก้า อี้ก็เจิญกั๋นได้เน่อ ตี้วัดเหล่ามณฑาทิพย์ ในเมตตาธรรมอาจารย์พระอธิการ พระอาจารย์ดำรง กิติปัญโญเน่อ ตี้จริงนี่เปิ้นจะได้ฮับก๋านตั้งเจ้าอาวาส เพราะว่าเปิ้นเป๋นวัดโดยมีเลขตี้แล้ว เปิ้นเป๋นวัดโดยสมบูรณ์แล้วนะ เปิ้นก็จะมีงานวันตี้ 15 เน่อ ศรัทธาญาติโยมตังหลาย แล้วก็อันนี้ วันตี้ แหมงานนึ่งก็วันตี้ 5 พูกวันฮือเนี่ย พูกนี่ก่าเนาะ เปิ้นจะมีงานโบสถ์ตี้ศูนย์ปฏิบัติธรรมอำเภอดอยหล่อ โบสถ์เณรเนี่ยก่า จ๋ำนวนตึงหมดนั้นก็ 50 ตุ๋นกั๋นเน่อ ตี้ศูนย์ปฏิบัติธรรมอำเภอดอยหล่อ สายธรรมกาย หลวงพ่อจะไปเป๋นพระอุปัชฌาย์ในวันพูกในวันตี้ 5 เน่อ เอาละเน่อ ต๋อนนี้จะตักตังหลายศรัทธาญาติโยมก่อน แม่สีดาคนงาม ปู้นโด้ เปิ้นอยู่เวียงป่าเป้าปู้นน่ะนะ แล้วก็อันนี้ชมรมสกาย 75 ก็แล้วก็มีโยมนวลนิช ชาวชาติ ก็ฟังอยู่ แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว ไหล่ปิง ฟังอยู่ ดอยน้อยพัฒนา หนองหานสันทราย ฟังอยู่ ยงยุทธ มณีวรรณ ปี้น้องจากลำปาง ฟังจากบ้านบ่อแฮ้ว ลำปาง ปู้นน่ะนะ บ่อแฮ้ว ลำปาง แล้วก็แม่หลวงสุมา ลังกาพิน อันนี้ก็อยู่ป่าห่า ตำบลเมืองจีเน่อ ฟังตุ๊ลุงอยู่เจ้า แล้วก็มีแม่อำพร แม่แดง ฟังจากแตนดอกไม้ ฟังอยู่ แตนดอกไม้จอมตองปู้นนะ โอ้ จังซอเน่อ แม่สายพิน แม่สายพินกัลยา ก็เดี๋ยวมาซอเน่อ แม่สายพินนี่อยู่ตรงศาลดอนชัยว่านะ บุญส่งจากลำปาง ไหว้สานะครับเน่อ แล้วก็ตังพระครูสุจินต์ธรรมานุวัฒน์ ตุปิชา วัดป่าตาด เจ้าคณะตำบลม่วงน้อย ไหว้สานะครับเน่อ เอา อันนี้ท่านพระอาจารย์สมเพชรนะ สมเพชร ปัญญาโน วัดป่าไผ่บ่อทอง ไหว้สาตุปีนะครับเน่อ เปิ้นก็ฟังอยู่ ผูกเจ้าธรรมตุปีมาเตสน์นะ โยมยุพิน หอมมาลา อันนี้ก็ปี้น้อย ฟังจากบ้านแม่โยก ชัดเจนดีเน่อ ฝายหิน มี โอ้ เปรียญเอกวัดราช โอ้ อันนี้เมตตาธรรมอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท ไหว้สานะครับเน่อ เปรียญธรรมแปดประโยคนะครับเน่อ เปิ้นก็ฟังอยู่นะ ลุงเลิน พรหมาแบน หมอตอกสินเน่อ บ้านป่าเบาะกองงาม ฟังตุ๊ลุงอยู่เน่อ อีโล โยมกนกพิช ชัยนา ห้วยงูใน ร้านนานาพันธุ์ ฝางเน่อ ฟังอยู่เจ้า แม่น้อง นี่ก็ฟังอยู่ แล้วก็แม่สิรินทิพย์ บุญเลิศ ฟังจากกรุงเทพฯ นะ ฟังอยู่ อันนี้ก็เป๋นก๋านตักตังหลาย จบลงไป ศรัทธาก๋านตักตังหลายเนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นก็ขอขอบคุณเน่อตี้เปิ้นตักมากั๋นตังหลาย ต๋อนนี้ไปก็จะเปิดสายหน้าไมค์ ศรัทธาแจ้งผลก๋านฮับฟังมาเน่อ อยู่ตังใด หม่องใด ตังใด 089 955 6506 เจริญปอน เรียบร้อยแล้ว อ๋อ หลวงพ่อเนาะ เกือบแล้ว เกือบจะหมดเวลาแล้ว อีก 7 นาทีเอง ฟังอยู่อาจารย์ อ๋อ ครับ เยอะเนาะ ชัดเจนดีเหรอ เอาคนเลินนี่อยู่ทางเหนือนี่ เจริญอะไรอะ ชื่อเจริญอะไร ลุงเริญ พรหมาแบน อ๋อ ชื่อคล้ายๆ คนทางบ้านครับ ก็มีเหมือนกั๋น ชื่อมันก็เหมือนกั๋น แกบวชให้ฉันนะ แกฉัน สมัยก่อนเนี่ยมันบวชยากนะ ครับ ครับ เออ ไม่มีที่นอนมั้ง มีแต่บาตร มีอะไร แต่ก่อนนี่ต้องสอบ บวชทีแรกเลยอะ บวชที่สมุทรสงคราม ชื่อเริญ ไปนานแล้ว ครับผม ไหว้สาครับอาจ๋ารย์ ครับ นมัสการครับ ครับ อันนี้ปู๊นพุทธอุทยานปางโม่ปู๊นเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเน่อ ตื่นขึ้นมาได้มีลมหายใจ๋ ได้ไหว้พระฟังธรรมกับตุ๊ลุงก็เมื่อแต่เจ๊า ตี 3 มาแล้วนะเจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อเจ้าตุ๊ลุง อ้าว ขอบคุณเน่อ เจ้า ชัดเจนดีเน่อ คลื่น 98.75 วัดห้วยตองสักนะเจ้า ยินดี กราบไหว้สาเจ้าตุ๊ลุงเจ้า ศรีเตี้ยเนาะ ศรีเตี้ยมาละ เจริญปอน ครับ ครับ ตุ๊ลุงครับผม เจริญปอน ครับ น้องเบี้ยวฟังอยู่ครับผม โอ้ ตางลำปางก็ชัดเจนดีเนาะ ชัดเจนดีครับ บุญญาวาสครับผม โอ้ บุญญาวาส ไหว้สา สา น้องเบี้ยว ลำปาง เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ป้อบุญธรรม โอ้ ป้อบุญตัน ป้อบุญตัน สังคำฟั่น เออ อัน บ่ป่าไร่ โอ้ อยู่บ่ผิดไปบ่จ๊ะ ฟังลุง ไหว้เจ้าแล้วเนาะ เออ ดีกะ ครับ กำลังใจ๋ให้ตุ๊ลุงเน่อ ยินดีป้อบุญตันนักๆ เน่อ ครับ ไหว้สา สา ป้อบุญตันเปิ้นก็ฟังตลอด เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ นี่แม่ศรีทอน เสียงดังฟังชัดดีเฮา บ้านแม่ของเนาะ เจ้า ปี้มาตะวานี่ไปชัยปราการน่ะ โอ้ ไปบ้าน ไปเมืองฝาง เออ ชัยปราการน่ะเนาะ เจ้า เออ เดี๋ยว เดี๋ยว ชัดเจนดีเน่อตุ๊ลุง อ๋อ เดี๋ยว เดี๋ยว ยินดีเน่อ เจ้า ไหว้สาเจ้า บ้านแม่ของ เจริญปอน กราบนมัสการ โอ้ ท่าน มาแล้ว เจ้า วันนี้เผลอละ เรื่องเปิดแล้ว ป้อบุญตันกับป้อบุญธรรม ป้อบุญธรรม ป้อบุญตันละ ว่าจะเนี่ยนะ ตุ๊ลุงเนาะ ขอโทษด้วยท่าน ท่านมหาเขื่อนคำก็ยังมีชีวิตอยู่ก่อฮะ เปิ้นเสี้ยงบุญไปหมดแล้ว มรณภาพหมดแล้ว โอ้ สมัยก่อนตี้ผมอยู่ไปตางละปูนเนาะ ไปวัดนะ วัดของวัดป่าซางนี่นะ จะไปกราบท่านตี้วัดอยู่ตลอดอะ อันมหาเขื่อนคำ โอ้ ว่าถ้าท่านยังมีชีวิตอยู่ก็เป๋น 90 กว่าก้าเนาะ ค่อยพูดหนู หมด นะ เหมือนแก อันนี้ฝากประกาศคนเดียวเน่อ เอาเลย เอาเลย วันพูกนี้เน่อ ศรัทธาญาติโยมหมู่ 3 ห้วยบอน หมู่ 9 ป่าไม้แดง ตำบลแม่ปูงเฮานี่ ต๋อนเจ๊าเฮาจะได้ตกแต่งดาตี้ศาลาใหม่ในก๋างป่าจ๊า ต๋อนบ่ายจะได้ก๋างต้งก๋างเต็นท์กั๋นเน่อ วันตี้ 5 วันพูกนี้ ขอเจิญจวนศรัทธาบ้านหมู่ 3 บ้านห้วยบอน และบ้านหมู่ตี้ 9 ป่าไม้แดงหลวงเฮานี่เนาะ มาจ้วยกั๋นตกแต่งดาครัว แล้ววันฮือวันตี้ 6 เมษายน ต๋อนเจ๊านิมนต์ท่านพระคุณเจ้า ท่านพระนิ การนิพนธ์ เตชะธัมโม เจ้าอาวาสวัดใหม่มงคลชัย ตุ๊เจ้าของสองสามต๋น มาจ้วยผมปั๋นปอนก๋างป่าจ๊านี่กำ จะได้ตานขันข้าวหาคนเฒ่าคนแก่ ป้อหม่อนแม่หม่อน ได้ยินข่าวตี้เปิ้นอู้ฟังว่า สมัยเตื้อเมื่อท่านมหา เดี๋ยวเน่อ มหาวัด โอ้ย ตะกี้อย่างตุ๊ลุงว่านั่นแหละ มหาทรัพย์นรินโท ท่านเจ้าคุณเปิ้นมาปรากฏในเมื่อ 20 ปี๋ก่อน ตั้งแต่หั้นมาเฮาก็บ่ได้ทำบุญทำตานก๋างป่าจ๊าอย่างนี้ เออ เอากำเนาะ เออ คนนี้ขอเฮียนกำ นิมนต์ตุ๊เจ้าหมู่ 3 วัดห้วยบอน แล้วก็ตุ๊เจ้าวัดเฮาเนี่ย อันต๋นเนาะ เดียวกั๋น ครับผม ปั๋นปอน แล้วก็ต๋อน 9 โมงก็ไปฮับท่านอาจ๋ารย์สมเพชร ปัญญาดง โอ้ มาเป๋นประธานสงฆ์เน่อ โอ้ ประธาน ท่านประธานตี้เคารพเนาะ เออ มาทำวัน สาธุ ทำบุญด้วยกั๋น ทำบุญจะประกาศเสียงต๋ามสายครับ เออ กำ สาธุ ไหว้สาธุลุงครับ เออ หลวงพ่อมานิต เจริญปอน เจ้า กราบไหว้สาเจ้า คือจ๋ำได้แล้วนะ ต๋ามกาลเวลานะเจ้า ด้วยทั้งสี่ข้อนะเจ้า ถ้าพระตถาคตได้ตรัสรู้ พระองค์เข้าสู่อนุตตร พระพุทธองค์ได้ทรงวรรณะ ก็ได้เป๋นพระสัมโพธิญาณ แผ่นดินตี้หนาอยู่มาเมินนาน ก็บ่ทนทานจึงไหวได้เจ้า หก เป๋นธรรมจักร เป๋นธรรมผูกเกล้า ป่าอีสิบเจ้า ตนะมะรุขะตะวายวัน เมืองสารนาถ ในยามเมื่อนั้น แผ่นดินไหวหวั่นสนั่นเปิ้นเมินนาน เจ็ด พุทธาเขา พุทธเจ้าปลงอายุสังขาร พระโพธิญาณพระองค์ทรงมี โลกก็สะเทือนแผ่นปฐวี โดยบารมีแผ่นดินไหวหวั่น แปด โดยอนุทิปปาเสสะนิพพาน ก็ได้ดับขันธ์นิพพานในเจ้า แผ่นปฐวีก็เลยไหวเอา พระพุทธเจ้าได้เข้านิพพาน เจ้า กำยองวันละกำนะเจ้า กำว่าเอาหูจู่นะเจ้า ภาษาไทยแปลว่าชอบฟังนะเจ้า สาธุ เจ้า เอาแล้ว ศรัทธาญาติโยม ตุ๊ลุงสามารถจะฮับได้ละ เวลาจบพอดี พูกเจ๊าก็โทรกั๋นใหม่เนาะ พูกยังมาอยู่ ก็ขอขอบคุณกู้เสียงกู้สาย ศรัทธาญาติโยมฟังกั๋นเนาะ ก็เดี๋ยวก็ฟังตุ๊ลุงแดงต่อเน่อ ท่านพระครูชลทานพิทักษ์ต่อจากตุ๊ลุงนี่เน่อ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ